สมเหตุสมผล โปรดเมตต๋าสรรพสัตว์หื้ออยู่เย็นเป๋นสุข นะ ความจริงแล้ว ถ้าจะว่าต๋ามหลักสัจธรรมกำสอนแล้ว บุคคลใดจะมีอายุสั้น หรือว่าจะมีอายุยืนนั้น มันเป๋นเรื่องของกรรมตวยนะ บุญนำกรรมแต่งนะ เปิ้นว่านะ เฮามักจะได้ยินว่า กรรมลิขิต กรรมจึงมีอำนาจอิทธิพลเหนือจีวิตของสัตว์โลกทั่วไป ซึ่งจะป้องกั๋นหลบหนีนะ บ่ได้ คนเฮาเกิดมามีกรรมอุ้มชูเลี้ยงไว้ เป๋นไปต๋ามกรรมเน่อ กรรมเก่ากรรมใหม่กรรมแต่หนหลัง ดังพุทธภาษิตตี้มาในเศรษฐสูตรว่า กัมมุนา วัตตี โลโก นี่ สัตว์ตังหลายนะ สัตว์โลกนั้นย่อมเป๋นไปต๋ามกรรม ก็คือก๋านกระทำ ถ้าจะสรุปหื้อสั้นๆ เหตุเกิดของกรรมมีสองประเภทตวยกั๋นเน่อ คือ กำเนิดหื้อเกิดกรรมเก่าในอดีตชาติเนาะ เกิดขึ้นจากสิ่งแวดล้อม จากเหตุก๋ารณ์อันปรากฏขึ้นในตั๋วเฮา ในสังคมและก็ชุมชนนั้นๆ เนื่องจากก๋านคบหาสมาคมนะ ถ้าว่าสังคมมีสิ่งแวดล้อมดี ทุกสิ่งทุกอย่างก็พลอยดีไปหมดเน่อ สังคมแวดล้อม สิ่งแวดล้อมมันเลวทรามแม่นเนาะ ก็พลอยจะเลวทรามไปตวย ฉะนั้นจีวิตของคนเฮานั้นจึงขึ้นอยู่กับก๋านกระทำ ทำดีเรียกว่ากุศลกรรม ถ้าทำชั่วเรียกว่าอกุศลกรรมนะ กรรมชั่วนั้นก็หื้อผลคือความตุ๊กข์เดือดร้อน ฮ้อนใจ๋ต่างๆ กรรมดีนั้นก็ส่งผลหื้อเฮามีความสุขความเจริญเนี่ยก่ะ เย็นอกเย็นก๋ายสบายใจ๋ ดวงจิตดวงใจ๋ผ่องแผ้วผ่องใส ด้วยบุญกุศลเน่อ ศรัทธาญาติโยม ด้วยเหตุนี้ อายุจะยืนยาวต๋ามวิถีทางธรรมะนั้นก็คือ นึ่ง นะ ทำจิตใจ๋หื้อบริสุทธิ์ สอง บ่โกรธ บ่โลภ บ่หลง สาม มีความเมตต๋า บ่อาฆาตพยาบาทปองร้ายจองกรรมจองเวรคนและสัตว์ สี่ บ่กึ๊ดสิ่งตี้ล่วงแล้วไปแล้ว ห้า บ่เพ้อฝันในสิ่งตี้บ่มาเถิงเตื้อ หก นะ หื้อกึ๊ดเถิงสิ่งตี้จะทำตี้ในปัจจุบันนี้เต้าอั้นเนาะ กึ๊ดในสิ่ง ทำในสิ่งปัจจุบัน ทำดีในปัจจุบันเนี่ย ป้อแม่ปี้น้องศรัทธาสาธุชนต้านผู้ฟังทุกคนทุกท่าน ลองพิจารณาด้วยสติปัญญา ทุกสิ่งทุกอย่างในโลกนี้ล้วนแล้วแต่เป๋นอนิจจัง บ่เตี้ยงมั่นแน่นอนทั้งนั้นนะ เป๋นอนิจจัง มันบ่เป๋นไปต๋ามความกึ๊ด และก็มุ่งหวังเสมอไป ในเมื่อเฮานั้นเป๋นปุถุชน วนเวียนอยู่ในห้วงวัฏสงสาร อยู่ในท่ามกลางมรสุมแห่งจีวิตนะ ย่อมจะพานพบสิ่งเหล่านี้ทุกเวลานาที บ่อย่างใดก็อย่างนึ่งเน่อ ดังนักปราชญ์ผู้ฮู้กล่าวไว้ว่า โลภ โศก สุข โลภ โศก สุข ตุ๊กข์ ทุระ นี่ ย่อมจะพบปะ จ๋นกว่าจะอาสันนี่นะ ในก๋านตี้เจ้าภาพและก็สาธุชนตังหลายได้มาประกอบก๋านทำบุญสืบจะต๋าต่ออายุก็ดี ก็เป๋นไปในต๋ามธรรมเนียมขนบธรรมเนียมประเพณีเฮา เพื่อเป๋นสิริเป๋นมังคละแก่ตนเองและก็ครอบครัว ดังปรากฏในสมัยครั้งพุทธกาลแล้วเนาะ ในสมัยตี้พระพุทธเจ้ายังทรงพระชนม์อยู่ พระองค์ได้โปรดเมตต๋าอายุวัฒนกุมารเน่อ ตุ๊ลุงก็ได้ยกนิทัสสนอุทาหรณ์นะ เปื้อสดับ ประดับสติปัญญา หื้อเกิดปีติ โสมนัสสะในบุญกุศลสืบไป มีเรื่องเล่าไว้ว่ามีพราหมณ์ จะพราหมณ์จุจกนั่นใจ้น่ะ มีพราหมณ์สองคน เป๋นจาว นะ เป๋นจาวทีฆะอัมพิกะนคร เปิ้นบวชในลัทธินอกศาสนา บำเพ็ญตบะมาเป๋นเวลาอยู่ 18 ปี๋ ศรัทธาญาติโยม บรรดาพราหมณ์ตังสอง นะ ตังสองคนนั้นก็ คนนึ่งเปิ้นบอกว่า ประเพณีของเฮาเนี่ยมันจักเสื่อมลงไปนะ เฮาจึงปากั๋นไปศึกดีกว่า ศึกแล้วก็ไป เลยก็เลยปากั๋นไปขายบริขารน่ะนะ ของใจ๊ เสร็จแล้วก็เลยไปแต่งงานกั๋น ดู ไปแต่งงาน แล้วก็ซื้อโค โคก็คืองัวนะ ซื้อโคซื้องัวมา 100 ตั๋ว พร้อมทรัพย์สมบัติแถม 100 กหาปณะ เอาไว้เป๋นทุนก๊าขาย ต่อมาก็มีบุตรอยู่นึ่งคน บุตรก็คือลูกนะ ลูกป้อจายนะ ส่วนว่าเปื้อนฝูงของเปิ้นนะ เปื้อนฝูงของเปิ้นตี้อยู่ต่างถิ่นต่างแดนปิ๊กมาสู่นครเดิมนะ เปื้อนฝูงคนนี้นี่เปิ้นก็จบไต่ตะไลเปตเหมือนกั๋นเน่อ เป๋นเปื้อนฝูงกั๋นมาเก่า แต่ว่าเปิ้นมาปะกั๋น มาปะพราหมณ์ พราหมณ์ฮู้ว่า อันเปื้อนฝูงมาเนาะ ก็เลยปาภรรยาแล้วก็ลูกไปเยี่ยมนะ ไปยกมือไหว้เปื้อน เปื้อนเปิ้นก็กล่าวว่า เออ ขอหื้อต้านตังสองมีอายุยืนเถิด อี้ดอก ปอมาเถิงบุตรของตั๋วเก่า ลูกของเปิ้นเนาะ ลูกของพราหมณ์มาไหว้ เปื้อนเปิ้นก็บ่ว่าอย่างใดเลยนะ เอ๊ะ พราหมณ์ตังสองภรรยาและก็สามีก็ตกใจ๋ จึงรีบถามไปว่า ทำไมเวลาข้าพเจ้าไหว้ก็ยังจะหื้อปอน แต่เวลาลูกเฮาไปกราบไปไหว้ต้าน ต้านยังบ่หื้อปอน หรือจะมีเหตุอะหยังจ๊าเกิดขึ้นกับบุตรของข้าพเจ้า จงบอกหื้ออันข้าพเจ้ามาเถิด นี่เนาะ ก็จึง เปื้อนของพราหมณ์เปิ้นก็เลยกล่าวว่า โอ้ เปื้อนเหย บุตรของเปื้อนนี้จะสิ้นบุญ จะเสี้ยงอายุภายใน 7 วันเนี่ยเน่อ ตังหน้านี่นะ 7 วันไปตังหน้านี่ ละอ่อนคนนี้นี่อาจจะต๋ายแล้วอี้นะ พราหมณ์ได้ยินดังนั้นแล้วก็เกิดความวิตกกังวลเป๋นยิ่งนักนะ จึงได้ถามเปื้อนพราหมณ์ว่าจะทำพิธีใดจ๊า ตี้จะผ่อนหนักหื้อเป๋นเบาเนี่ย วิธีอื่นบ่มี หื้อผ่อนหนักเป๋นเบาได้กา นี่นะ บ่มี แต่ว่านอกจากองค์สมณโคดมคนเดียวตี้จะแก้ไขได้เน่อ เอ๊ะ เอ๊ะดอก เปื้อนพราหมณ์เปิ้นก็บอกว่า เอ๊ะ เฮานี่จะไปหาองค์พระสมณโคดมได้ตี้ไหน เพราะว่าตบะของเฮาเสื่อมไปแล้ว เฮาเหาะเฮาซานบ่ได้ไปแล้วอี้นะ ตบะเฮาเสื่อม ตบะต้านเสื่อมกับลูกต้านจะต๋ายอะ ต้านจะเอาตังใด อี้ดอก พราหมณ์มาพินิจพิจารณาใคร่ครวญดีแล้ว จึงนำบุตรไปสู่สำนักพระศาสดา ก้มกราบนมัสการแล้วก็เข้า ด้วยความเคารพนบน้อม พระพุทธองค์ตรัสว่า จงมีอายุยืน จงมีอายุยืน ปอเถิงบุตรพราหมณ์ไปไหว้ไปกราบ พระองค์ก็บ่ตรัสว่าอย่างใดนะ คือหมิ่นไว้หั้นนะ ตุมหิบ่ปาก พราหมณ์จึงตรัสถามว่าจะมีวิธีแก้ไขมูลเหตุได้จาใด พระองค์ก็เลยตรัสอุบายว่าเนาะ พระองค์ก็เลยได้ตรัสอุบาย เปื้อหื้อเด็กนั้นนะ เปื้อหื้อเด็กนั้นบ่ต๋าย บ่หื้อต๋ายภายใน 7 วันเนี่ย ก็หื้อพราหมณ์นี่นะ ไปทำมณฑป คือเป๋นแต้นไว้ นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์แปดรูป ครบ 7 วัน โด โอ้ แปดต๋นนี่นะ หื้อเจริญพระพุทธมนต์ 7 วันน่ะ กั๋นถ้าจะหนาพ่องเน่อ พระองค์เสด็จไปวันสุดท้ายเนี่ย แล้วก็พระพุทธเจ้าของเฮานี้ไปวันสุดท้าย ด้วยอำนาจเดชะบุญบารมีของพระองค์นะ ของพระพุทธเจ้าของเฮานั้นก็ปรากฏว่า อวรุกขกะยักษ์นะ ก็คือยักษ์นี่นะ ผู้ฮักษาท้าวเวสสุวรรณ พยายามจะจับละอ่อนนั้นมากิ๋นเป๋นอาหารอยู่แล้วนะ มันคอยจังหวะอยู่หั้นแล้ว ก็ต้องพ่ายกลับไปว่ะ ต้องพ่ายก๋านไปด้วยความผิดหวัง พอเสร็จพิธีในวันตี้ 8 พราหมณ์ผู้เป๋นภรรยาปาบุตรมาวางแทบพระบาทพระพุทธเจ้า พระองค์ตรัสว่า ขอหื้อบุตรของเจ้านั้นมีอายุยืนนานเถิง 120 ปี๋ ว่าดู โอ้ พราหมณ์ดีอกดีใจ๋ ก้มกราบแทบพระบาทของพระพุทธเจ้า พราหมณ์และภรรยาก็ตั้งจื้อบุตรของเปิ้นว่า อายุวัฒนกุมาร นี่ อายุวัฒนกุมาร เมื่อเจริญวัย มีอุบาสกมาเฝ้า 500 คนเนาะ ในโรงธรรมมีภิกษุสนทนากั๋นเรื่องอายุวัฒนกุมาร ว่าจะต๋ายภายใน 7 วันเนี่ย แต่บ่ต๋ายสักกำนะ จะมีอายุเถิง 120 ปี๋ เพราะฉะนั้นเฮาจะหันว่า เฮาจะหันเหตุตี้จะหื้อความสวัสดีของสัตว์โลกคงต้องมีนะ แต่ในขณะนั้นองค์พระสัมมาสัมพุทธเจ้าเฮาเสด็จมาตรัสถามว่า พวกเธอนั้นสนทนากั๋นเยื่องใดจา ก็เรื่องจื้อนี้พระเจ้า เรื่องจื้อนี้พระเจ้าข้าน่ะ จื้ออายุวัฒนมงคลเนี่ย อายุวัฒนกุมารเนาะ ภิกษุทั้งหลายก็จะเจริญด้วยเพียงจื้ออายุอย่างเดียวหาได้ไม่ ก็สัตว์เหล่าใดนบน้อม นอบน้อมกราบไหว้ผู้มีพระคุณ ก็ย่อมเจริญด้วยปอนสี่ประก๋านเน่อโยมเน่อ คือป๊นภัย ป๊นจากภัยพิบัติทั้งปวง ในขณะดำรงจีวิตอยู่ สิ้นจีวิตอายุขัยไปแล้วก็จะสิ้นอายุ จ๋นสิ้นอายุขัย ในมงคล 38 คาถาตี้ 7 เปิ้นว่า คาระโว จะ นิวาโต จะ สันตุฏฐี จะ กตปุญญตา เอตัมมังคลมุตตมัง ก็ความเคารพนบนอบถ่อมตน ความสันโดษยินดี ความกตัญญูเป๋นมงคลอันสูงสุด ทำหื้อเจริญด้วยอายุวัฒนะ อายุ วรรณะ สุขะ พละ และสิ่งที่พึงปรารถนา การแผ่เมตตาแก่สรรพสัตว์ เป๋นเหตุหื้ออายุยืนได้เน่อ ดังเรื่องพระสารีบุตรได้เล็งหันสามเณรน้อยลูกศิษย์ของตั๋วเก่า อายุเพียง ว่าอายุ 7 วันจะมรณภาพนะ แถม 7 วันไปข้างหน้าจะเอามรณภาพ จึงเตรียมไปลาโยม ลาญาติโยม ในขณะเดินทางไปตางตุ้งตางนาก็ไปปะป๋าตก ป๋าตี้มัน น้ำมันแห้งขอดอะ อยู่ในน้ำก็เลยสามเณรก็นึกสงสารแผ่เมตตา จึงกอบเอาป๋านั้นไปป่อยตี้น้ำแม่ใหญ่ ก็คือหื้อมันป๊นตางต๋าย พอครบ 7 วัน สามเณรก็บ่มรณภาพนะ พระสารีบุตรจึงกล่าวว่า อานิสงส์ผลบุญตี้ได้หื้อจีวิตเป๋นตานเนาะ สามเณรนั้นก็อยู่อายุยืนยาวสืบต่อไป ดังได้กล่าวมายกเป๋นอุทาหรณ์ อายุวัฒนกุมารสามเณรน้อย ปอจะทราบได้ว่าผู้ตี้มีความเคารพนอบน้อมเนี่ย กราบไหว้ผู้มีศีลเจริญด้วยชาติวุฒิ วัยวุฒิ คุณวุฒิ เมตต๋าต่อเปื้อนมนุษย์และสัตว์ ย่อมจะได้รับปอน อันประเสริฐสมดังปณิธานทุกสิ่งทุกประการ ขอจบอวสานด้วยปอนโวหารว่า สัพพีติโย อันว่าเสนียดจังไร วิวัชชันตุ จุ่งดับม้วยเมี่ยงหายไป สัพพะโรโค อันว่าโรคภัยตังหลายมวลมาก วินัสสันตุ จุ่งปัดพรากฉิบหาย มาเตภวะ อย่าได้มากล้ำกรายตั๋วเจ้า อันตรายโย สัพพะโรคา โศกเศร้า สุขี จุ่งมีความสุขเตี้ยงเต๊า ทีฆายุโกภวะ มีอายุยืนยาวเตี้ยงเต๊า 120 ขวบเข้าวสา ภวะ อภิวาทนสีลิสสะนิจจัง หื้อเป๋นตี้วันตากราบไหว้ นิจจัง เป๋นนิจ วุฒาปัจจายิโน หื้อมีความเจริญด้วยอายุเป๋นตี้กราบไหว้ จัตตาโรธัมมา อันว่าธรรมตังสี่ประก๋าน ขอเป๋นฉัตรแก้ว คุ้ยตวยต๋ามอายุยืนยาวเป๋นต้น วรรณะ ขอหื้อมีผิวพรรณวรรณะงามต๋า สุขัง สุขสบาย หลายสิ่ง พลัง มีพละก๋ำลังดั่งจ๊างไปสาร จิรก๋าล นิพพานัง เถิงนิพพานเจ้าเตี้ยงแต๊ดีหลี ดังแสดงพระธรรมเตสนา เรื่องอายุวัฒนคาถา ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงป๋งไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาละเนาะ ศรัทธาญาติโยม จบลงไป อนุโมทนากับคุณแม่จันทร์เพ็ญ คำโพธา ฮับปอนนี่กั๋นเน่อ ฮับปอนรวมกั๋นตึงหลวงตึงหลายเลยเน่อ ศรัทธาเน่อ แม่ยกมือไหว้ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เป๋นธรรมบรรยายเน่อ ศรัทธาญาติโยม วันพูกนี้ก็จะเป๋นธรรม จะเป๋นสาธโวเน่อ วันพูกนี้นะ วันพูกนี้จะเป๋นธรรมสาธโว แหมเจ๊านึ่งนะ ตี 3 ก็มาฟังกั๋นแถมญาติโยม ก็เดี๋ยวออกรายก๋านแล้วตุ๊ลุงก็จะไปเข้ากรรมอยู่นะ ไปเข้ากรรมแล้วก็จะปิ๊กมานอนวัดนะ เพราะว่าเขาเข้ากรรมพัฒนาแล้วเนาะ แล้วก็เมื่อเจ๊าก็เข้ารายก๋าน เข้ารายก๋านแล้วก็หลานมาฮับไป เนี่ย มันก็จะวนเวียนอย่างเงี้ยเนาะ ตังใดก็ปอมันนะ ศรัทธาญาติโยม แต่ตุ๊ลุงก็ม่วนนะ ม่วนในก๋านนะ เนี่ย มันละหกละเหินจะมันเต๊อะเนาะ ความสุขของป้อออกศรัทธา เมินๆ ใน 3 วันกะแต๊เฮามาปะกั๋นนะเนาะ เมื่อแลงอีกเจ๊า เอ้ย แลงนึ่ง เมื่อเจ๊าอีกสองเจ๊าเอ้ยนะ ถ้าเฮามาก็เสียโอกาส ก็ฉะนั้นก็วันตี้ 25 ก็ปะกั๋นเน่อ ตานผ้าป่าสถานีเฮาเนาะ เอาละ ต๋อนนี้ตุ๊ลุงก็จะลา 96 นะ ก็เดี๋ยวไปปะกั๋นตี้ 104.50 วัดฝายหิน ก็จะเปิดสายก่อนตี้จะลารายก๋าน ศรัทธาญาติโยมจะโทรเข้ามาก็โทรมาเน่อ 089 955 6506 นะ มีก่อ วันพูกนี้จะเอารายจื้อมาอ่านเน่อ ตั๋วจ้วยมีวันพูกเนาะ ตี้เปิ้นฮอมก้าน้ำก้าไฟพ่องเนี่ย ปี้น้องตางเมืองฝางก็ยังบ่ได้อ่านด้วยกั๋นแหละ ตี้ไปจ้วยงานตี้อันวัดดอนจั่นเนาะ ปาย 300 เจริญปอน นมัสก๋านเจ้า อ๋อ อันนี้แม่สุภลักษณ์เน่อ เจ้า ฟังท่านธรรมบรรยายกำเมืองก็ท่านแนะนำว่างจีนะ ท่านออกเลขก่อนนะ ก็จะจำเหมือนกั๋นแหละ เออ ชัดเจนดีเนาะ แต่ก็ เจ้า เพราะว่าเกยฟังทำนองเนาะ เออ แม่นน่ะ เออ ชัดเจนดีท่าน เออ ก็อัน โอ้ คือนโยบายเนาะ นโยบายของท่าน ผอ. เฮาเปิ้นว่า ต๋อนแลงนี่อู้ลาว ต๋อนเจ๊าก็อู้ยอง เออ อู้ได้หมดเนาะ ได้ขมุก็ได้เนาะ เพราะว่าลูกหลานขมุอะ วันนั้นหนูยินอู้กำไทย อู้กำไทยก็ปาเล็ดไปพ่องนะ อู้กำเมืองก็เหมือนกั๋นนะ เข้าใจ๋โว้ย ได้มึงแตนเปิ้นเนาะ เนี่ย อู้ก็ปาเล็ดเนาะ นั่นก็สันพระเจ้าแดงเนาะ เจ้า โอ้ ขอเป๋นก๋ำลังใจ๋เน้อ ขอบคุณ เจ้า เน้อ มีเงินล้านๆ ในปะเนาะ แม่นน่ะ แม่นน่ะ ถูกละ ขอบคุณแม่สุภาลักษณ์เนาะ เจ้า ไหว้สาเจ้า สาธุ สายต่อไป เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพิน เออ ฟังตุ๊ลุงอยู่เน้อ รอพอล้านนา รับพรจากตุ๊ลุงแล้วเน้อ เออ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณนะแม่เน้อ สาธุ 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 แม่บุญพินเปิ้นก็โอนเข้าตี้ตุ๊ลุงนี่ 500 สถานีนะ วันนั้นตุ๊ลุงก็จะเอาไปร่วม เจริญปอน ไหว้สาเจ้า เจริญปอน อยู่ตางใด ญาติโยมตังหลาย อยู่แม่ย่อยสันทรายเจ้า โอ้ แม่สมภัทรอะ เจ้า ฟังอยู่เน้อ แม่ย่อยสันทรายเนาะ ลุงจะเข้ากรรมตี้ไหนล่ะเจ้า อ๋อ อันหลายปีนี่นะ วัดป่าตอง อ๋อ เนี่ย ป่าตอง วัดป่าตอง ป่าตอง ตำบลท่าตุ้ม อำเภอป่าซาง อ๋อ ป่าตองน้ำพุ โอ้ คนนักคนหลาย อันนี้ท่านพระครูประดิษฐ์อะ ประดิษฐ์ปุ้นน่ะ เปิ้นอยู่แม่ริมปุ้นน่ะ มาเตสน์นะคืนนี้น่ะ โอ้ ตลกเน้อ เจ้า ตุ๊ลุงก็ไป เจ้า หื้อเปิ้นขึ้นแต้น เดี๋ยวตุ๊ลุงก็ต้องได้ปิ๊กมา ต้องเกียมท่าจะออกรายก๋านวันพูกเจ๊าเนี่ย นะ โอ้โห มันก็ เจ๊าออกมานะ เออ มันบ่ใจ้ไก๋กั๋นเนาะแม่ ข้ามหลายปิงไปนี่บ่ได้ อ๋อ มันบ่ใจ้กั๋น ไก๋กั๋น แล้ววันพูกนี้ก็ตี้วัดขะแมดเน้อ ตำบลขวางเปา ก็ครัวตานจะเข้า เปิ้นจะแห่ครัวตานงานปอยหลวงอะ อ๋อ แล้วก็ตี้อันกาด กาดหน้าวัดพระธาตุดอยน้อยนี่เปิ้นก็จะทำบุญกาดแถมเนี่ย มีซอไอ้ปูขี้เมี่ยงตวย ตี้ลุ่มวัดเนี่ยโยม ตี้ลุ่มวัดนี่นะ ตี้หน้าวัดพระธาตุดอยหล่อเนี่ย ลุ่มวัดอะ ตำบลเดียวกั๋นนี่กะ อ๋อ ไก๋กั๋นเนาะ ไก๋กั๋นน่ะ ตุ๊ลุงก็จะได้ไปเจริญพุทธมนต์อยู่อะเนาะ เจ้า เออ ขอบคุณแม่สมภัทรเน้อ เจ้า สาธุ เจ้า ไหว้สาเจ้า โอ้ เข้ามาใหม่ เข้ามาใหม่ ตะกี้หลุดไป 089 955 6506 อ้าว เข้ามา เข้ามา 755 เจริญปอน ถ้าหนูฟังหวยจ๊ะ เจริญปอน นมัสการเจ้า โอ้ สวัสดีปี๋ใหม่ บ่เป๋นหยังก่อ สวัสดีปี๋ใหม่ย้อนหลังตวยเนาะ โอ้ ได้ปี๋นึ่งแล้วเนาะ ท่านพระครู ท่านพระครูออกนี่นะ เออ ท่านน่ะจับปี๋บ่ดีเนาะ ได้ปี๋แล้วเนาะค่ะ กับพร้อมกับอันอาจ๋ารย์เนาะ พร้อมกับท่านพระครูนะคะ เออ แม่นน่ะ แม่นน่ะ อ๋อ จัดรายการ อยู่ตวยกั๋นไปเมินๆ นะเจ้า มันก็แล้วแต่คนฟัง ถ้าคนฟัง กำลังใจ๋เจ้า แม่อยู่ไหนก่อ บ้านสันต้นแหนเจ้า เออ สันต้นแหน อยู่แม่คือเนาะ เจ้า แม่คือ วันตี้ 24 25 มาก่อค่ะท่าน เออ ไปก่ะ ไปก่ะ อ๋อ เออ อัน เพราะว่า อ๋อ ตุ๊ลุงก็บ่มีรถเนาะ จะขอห้อยแว่นกับพระครูอภิวัฒน์ไป อัน ถ้าพระครูว่า เออ ขอติดต่อ เจ้า ติดตาม เจ้า เปิ้นไปเนาะ เจ้า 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 นมัสการเจ้า บุญรักษาเน้อ สาธุ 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 สาธุค่ะ เพราะว่าตุ๊ลุงนี่รถโบกอะ ถ้าเกิดข้างตางก็โบกอันนี้ เจริญปอน สาธุเจ้า แม่อยู่ตี้ไหน ประภัยสันทรายเจ้า แม่สีทอน โอ้ แม่สีทอน เมื่อเจ๊านี่บ่ได้โทรมาเนาะ เจ้า ฟังตึงวันน่ะตุ๊ลุง ถ้าฟังตุ๊ลุงตึงวันน่ะ วันศุกร์วันเสาร์ ประภัยนี่อยู่อำเภอสันทรายนะแม่เนาะ เจ้า เออ ดีก่ะ ฟังชัดเจนดีเนาะ เกยมาก่อ เกยมาสันทรายก่อเจ้า ก็ถ้าจะเกยไปอะ มันตุ๊ลุงมาขี้ลืมน่ะ อำเภอสันทรายเนี่ยกับประภัย เออ ถ้าก็บ่เกยหันเนาะ วัดป่าแดดนี่เนาะ นั่นก่ะ มันตุ๊ลุง วัดป่าแดด แต่ตำบลประภัย อำ บ้านป่าไผ่เจ้า เออ ตังในเมืองนี่เกยไปก็วัดพระสิงห์นะ ไปประชุมแล้วก็ไปวัดเจ็ดลินน่ะ โอ้ เออ ว่า เพราะว่าตุ๊ลุง ในเวียงมัน ไหนก็เข้าไป ในเวียงมา 7-8 กิโลกั๋นเจ้า อ๋อ มันบ้านนอกเขากรุงเนาะ มัน เจ้า ถ้าไปก่อนสุมา ได้เบรกแฮงโดยเปิ้นว่ารถจะต๋ำกั๋น มันรถอย่างบี้บินน่ะแม่ เออ แต่อะ รถนักบ่าเดียวอะ ถ้าเบรกแฮงโดยเปิ้นไปอันน่ะ ก็คิงจะไปใก้เปิ้นแล้วไปอะ เจ้า ไอ้น้อย ก็จะต๋ำเปิ้นละไอ้น้อย ก็ผมฮู้ก่ะ ผมฮู้ก่ะ ถ้านี่จบก็จะไหลไปอันตี้อันฝายหิน อ๋อ แต่คืน 96 บ่ออกเนาะ เออ เลย เออ ไหลไปไก๋ ต๋อนเมื่อเจ๊านี่อัน 96 เปิ้นอันขัดข้อง เพราะว่าเทคนิคเนาะ วันพูกนี้ก็ได้ยินเนาะ แล้วเลยไหลไปอันฝายหินเนี่ย เออ อันนั้นก่ะ ตี้ฟังตุ๊ลุงแต่กดตึงบ่ตัน เออ เจ้าเนี่ย เดี๋ยวนี้กดตันแล้วนะ ขอบคุณแม่นักๆ เน้อ แม่สีทอนเน้อ เจ้า โอ้ เจ้า บุญฮักษา สาธุ เจ้า สาธุ สาธุเจ้า เอา สายต่อไป เจริญปอน ไหว้สาเจ้า โยมแม่อยู่ตังใด โศกเตี้ยเจ้า โอ้ แม่บุญปันแหละ เจ้า เออ ฟังอยู่เด้อ เออ เออ แม่บุญปัน เจ้าก็บ่ตันเจ้า เจ้าก็โทรบ่ตัน เออ เออ ได้โทรมาเมินแล้วนี่แหละ เจ้า โทรบ่ตันเจ้า โอ้ ขอบคุณแม่บุญปันนักๆ เน้อ เจ้า โอ้ ไหว้สา พวกเจ้าก็ฟังกั๋นแถมเนาะ สาธุ สาธุ แม่บุญปันนี่แฟนพันธุ์แท้แต๊ๆ ฟังทุกรายการ เจริญปอน เจ้า ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ อันนี้ยองตังใดนี่ ยอง ตุ่น เจ้าแดง ฮะ เออ ตะกี้ก็แม่ เออ แม่สุภลักษณ์ เออ ตะกี้ก็มาแล้ว บ่ใจ้กะ เออ อันนี้แม่บุญเจ้า เออ แม่บุญนี่ เจ้า แม่บุญสันพระเจ้าแดงเนาะ เจ้า ฟังตลอดเจ้า สุข ฟังกุศลก็ออกเจ้า โอ้ ดีกะ ฟังได้ชัดเจนอยู่นะแม่เนาะ เจ้า ชัดเจนเจ้า เออ ดีอะ ไอ้เวียงยองนี่หายไปนะ ไอ้เวียงยองมันโทรมากั๋นแล้วนะ ลื้อหลวงเขามาเนี่ย แม่อำพรเขา เออ แม่อำพรเขาก็ เจริญปอนนะแม่นะ แม่บุญ เจ้า อยู่ดี เจ้า มีสุข สาธุ สาธุ ผู้ก็ฟังแถมผู้เมื่อเจ๊า แอมบุตรก็จะไปลืมเน้อ หลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เปิ้นจะออก 2 ทุ่มถึง 4 ทุ่ม เจริญปอน สาธุพระครู ตุ๊ลุง เออ โยมป้ออยู่ตังใด อุปออก โอ้ บ้านผมอยู่สะปีเนี่ย ผมโทรหาพระครูอดุ ท่านรายการตี้ท่านมาแทนนะกะ ฮะ แล้วพระครูอัน อะหยังวะเนี่ย วิกรมอะ ลืมไปละ พระครูอภิวัฒนวิกรมอะ ครับ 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 ผมจะฟังเปิ้นน่ะ วันนั้นเปิ้นโทรไปอัน ผมโทรไปถามว่าตุ๊ลุงให้ตี้เกี่ยวไปไม่หาจาน เออ ถ้าแต่เตะอะ เออ เอาว่าตุ๊ลุงให้ตี้กุหลาบเสียว มันมาให้ตี้กุหลาบเสียว เออ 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 อันตุ๊ลุงอันนั้นเปิ้นเขาแอนพริก อย่าเขาแอนพริกใส่ลาบนั่นกะ มันเข้าต๋า ตุ๊ลุงก็เลยน้ำต๋าตก นั่นแหละ เอา ป้อหนานอยู่วะนี่ ว่ากันตี้ผมจะโทรไปหาตุ๊ลุงแต่วันแล้วก็คุยอะ ป้อหนานเหรอ ป้อหนาน ผมจื้อปึ้งครับ อ๋อ ปี้หนานปึ้งเนาะ เออ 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 ปี้หนานปึ้ง เออ ครับ กะ ครับ มันโทรมาหากั๋นพ่องกะ โอ้ มันโทรมา มันลืมจริง มันจะเป๋นพระครูเนี่ย สารเปีย ครับ ครับ สารเปียเหนียวอะ ตุ๊ลุงก็อันเป๋นพระครูน่ะ พระครูเถื่อนน่ะ ขะโยมมันตั้งหื้อ สาธุนะพระครู ขอบคุณเน้อ ปี้หนานปึ้งเน้อ สาธุ ครับ ขอเป๋นแถมสักสายนะ ก็เดี๋ยวก็อาจจะได้ลา 96 ปะกั๋น 94 เอิ้น 104 เจริญปอน เจ้า ไหว้สาเจ้า ลุง เออ โยมอยู่ตังใด ตังกะก้อมเจ้า โอ้ แม่บุญ แม่บุญยังอู้ยองอะ ก็ตู้ยังอู้ลาว ก็อู้ลาว เสี่ยวกั๋นมาได้ อยู่หรอกเนาะ แม่บุญกาดก้อมเนาะ ฟังอยู่เจ้า ขอบคุณแม่บุญนักๆ เนาะ เจ้า เออ เจ้า สาธุ สาธุ โตโตโต เจ้า อันนั้นเปิ้นก็ม่วนกั๋นเนาะ บ้านของอันเนี่ย โยมพิสมัยอะ ตุ๊ลุงก็บ่ได้ไปร่วม เปิ้นก็เจิญเหมือนกั๋นนะ มันไก๋ต้องไป ตุ๊ลุงมีรถอย่างว่านะเนาะ เอาละเนาะ ตุ๊ลุงก็ขออนุญาตได้เก้าสายเน้อ นะ เอาบุญมายุนยุนนี่ อันนี้บ่ใจ้ก้า ฮะ เจริญปอน เดี๋ยวดับไปละ เอาละ เอา ยกหูกั๋นเน่อ สายแรกก็แม่สุภลักษณ์ สันพระเจ้าแดง แล้วก็แม่บุญพิน ลานนา โรงพยาบาลลานนา แม่สมผัส แม่ย้อย สันทราย แม่คือเน่อ สันต้นแหน แม่ศรีทร ป่าไผ่ สันทราย แม่บุญปั๋น สบเตี๊ยะ แม่บุญ สันพระเจ้าแดง ปี้หนานปึ้ง สารภี แล้วก็แม่บุญ กาดก้อมเนาะ ก็เดี๋ยวไปปะกั๋นแถมกำก็ปุ้น แต่กำเดียวนี้สายบ่กึนแล้วเน่อ อันนี้มัน 96 บ่ได้นะ ฉะนั้นตุ๊ลุงก็ขอลา 96 ก่อนนะ เดี๋ยวก็ไปปะกั๋นแถมใหม่ ขอความเจริญในธรรมจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านตวยเน่อ พูกเจ๊าปะกั๋นใหม่ เจริญปอน เป็นเครื่องประดับ บนฟากฟ้าพราวงามด้วยแสงเดือนดาวระยับ ดอยแสงธรรมงามกลับ เพราะมีแสงธรรมประดับบนดอย งามแสงทองทาบฟ้าผ่องส่องแสงมา ยามอุสาฟ้าอุทัยให้แสงทยอย แสงทองงามอร่ามแควนทั่วแดนใหญ่น้อย เทียบแสงธรรมแสงทองยังด้อย ข้ายังน้อยกว่าดอยแสงธรรม ดอยแสงธรรม แดนแห่งธรรมพระศาสดา ปฏิบัติและภาวนา ดับอวิชชาพ้นโลกทั้งสาม พ้นทุกข์สุขใส หวังได้ใจครองธรรม ดับทุกข์เข็ญเย็นฉ่ำ หวังได้ธรรมมาครองใจ ดอยแสงธรรมเชิดชูธรรมน้อมนำมา ปฏิบัติบูชาแม้ว่าชีวิตนี้ยังพลีได้ ไม่ฝ่าฝืนพุทธวจนะ ธรรมวินัย สถิตมุ่งมั่นจริงยิ่งใหญ่ เพื่อให้เลิศลอยทั่วดอยแสงธรรม ดอยแสงธรรมแดนแห่งธรรมพระศาสดา ปฏิบัติและภาวนา ดับอวิ มุ่งมั่นจริงยิ่งใหญ่ เพื่อให้เลิศลอยทั่วดอยแสงธรรม โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกภัยไม่พ้น ใครหลงคิดหลงจิตอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา และสถานที่ที่ผมยืนอยู่แห่งนี้นะครับ ก็คือวิหารใหม่ของวัดสันป่ายางหลวง ซึ่งใช้งบประมาณในการก่อสร้างกว่า 35 ล้านบาท แม้ว่าวัดแห่งนี้จะเป็นวัดใหญ่ ได้รับเงินบริจาคในหลักล้านในแต่ละปี แต่วัดนี้กลับไม่เคยถูกกล่าวหาว่ามีส่วนกับการทุจริต เนื่องจากมีการบริหารเงินวัดที่ดีครับ มีทั้งบัญชีรายรับ ขอความสุข ความเจริญในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลายทุกท่าน ในวันนี้อาตมาก็จะได้มาเตสนาธรรม ต่อจากตะวานี้ หื้อศรัทธาญาติโยมตังหลายได้ฟัง ก่อนอื่นนั้นก็ขออนุโมทนา ในกุศลเจตนาของศรัทธาญาติโยมตังหลายเหียหน่อยนึ่ง ซึ่งก็มีศรัทธายายบุญทอง เขื่อนศรีเนาะ บ้านจังก้อง หน้าวัดเฮานี้เนาะ เปิ้นก็มาทำบุญตาน สร้างหอพระเขี้ยวแก้ว จ๋ำนวน 200 บาท ก็ขอโมทนากับยายบุญทอง เขื่อนศรี บ้านจังก้อง ไว้ ณ โอกาสนี้ หื้อได้อยู่ดีมีสุขเน่อ ถัดนั้นมาก็ป้าบุญทอง เขื่อนศรีเหมือนกั๋น เปิ้นก็มาตำบุญตานไฟฟ้าออกอากาศสถานี ก็ขอโมทนาไว้ ณ โอกาสนี้ ถัดมาแถมก็มีแม่อำพร คชสังสี หมู่บ้านแลนด์แอนด์เฮาส์ สันต้นโฮงปูนเนาะ เปิ้นก็มาฮ่วมทำบุญ มีเจตนาฮอมไฟฟ้าสถานีเผยแผ่ออกอากาศธรรมะ ก็ขอโมทนากับแม่อำพร คชสังสี หมู่บ้านแลนด์แอนด์เฮาส์ ไว้ ณ โอกาสนี้ได้อยู่ดีมีสุขเน่อ ถัดมาก็มีศรัทธาแม่บุญชุม บ่อคำ มาร่วมทำบุญตานสร้างวิหารพระเขี้ยวแก้ว 100 เนาะ บ้านไหนก็บ่ฮู้เนาะ โอ้เฮ้ย เป๋นหยังเนาะ ประกาศหื้อแล้ว ขอโมทนาไว้ ณ โอกาสนี้ได้อยู่ดีมีสุขเน่อ ถัดมาก็มีนายคันชิต นางเพชรรัตน์ นางสาวปานิกา พิมพานนท์ อันนี้ก็มาตานกัณฑ์เทศน์ บ้านอยู่ไหนก็บ่ฮู้นะเฮาเฮ้ย เป๋นหยังเนาะ ประกาศโมทนาหื้อแล้ว หื้อได้อยู่ดีมีสุขกั๋นเน่อ อันนี้ก็เป๋นศรัทธาญาติโยมตี้ฮ่ายฮอมกั๋นมาในฤดูกาลเข้าพรรษาเนาะ นี่แหละเตียนส่องธรรม เตียนส่องธรรม มันเป๋นจะนี่ เตียนส่องธรรมเนี่ย มันยัง เฮาเอาของตางใต้มาใจ๊เนาะ มันคือว่ามัน จีวิตคนเฮานี่เนาะ มันยังว่านะ ไปตางใดมันก็ต้องเซาะหาหมู่หาพวก หาตี้อยู่ตี้กิ๋นเนาะ เซาะว่าหากิ๋นเนี่ย มันจับหลงจับโมง มันก็ร่ำรวยขึ้นมา อยู่ดีมีสุขมาก็กึ๊ดกิ๋นกึ๊ดตานเนี่ย มันเป๋นจะนั้น บ่ว่าอยู่ตี้ไหนอะ อันนั้นมันเป๋นสิ่งตี้เฮาได้ถือว่า มันเป๋นมงคลจีวิตมังคละเลยนะ เพราะว่าปฏิรูปเทสวาโสจะ ก๋านอยู่ในประเทศอันสมควรเป๋นมังคละ ทีนี้ก๋านตี้เฮาได้เกิดอยู่ไหนก็ดีเนาะ กันว่าเฮาเนี่ยมีธรรมะ ใจ๊ธรรมะเป๋นประทีปส่องจิตนี่นะ โอ้ อันนี้เยี่ยม อันนี้เยี่ยม เยี่ยม คนเฮานี่บ่ เวลามันอยู่หยังอยู่ไปอยู่ไปเนี่ย มันกำกึ๊ดอะเนาะ เฮาอู้กั๋นเป๋นกำสุดนะ ต้านตังหลาย กำกึ๊ดคนเฮานี่เนาะ มันถึงมีร้อยแปด จะดีก็มี บ่ดีก็มีนะ เออ มันจะกึ๊ดสร้างสรรค์ก็ได้จิตดวงนี้นะ จะกึ๊ดทำลายก็ได้นะ แต่จิตทำลายนี่อยู่ไหนบ่ม่วนนะ โอ้โห มันนะ เออ มันอยู่ไหนมันม่วนหรอก เพราะมันจะกึ๊ดแต่จะทำลายเนี่ย แล้วก็อยู่บ่เมินนะ สมมุติว่านาย ก ย้ายไปอยู่บ้าน ข จังหวัด ก อี้เนาะ นี่ไปก็ไปเป๋นขี้ลักขี้จก ไปขโมยไปเนี่ย เออ ไปก้ายาบ้า อย่าไปป๋อมอยู่ในหมู่ในซุมในโซนเปิ้นเนี่ย เนี่ย เปิ้นว่าอยู่เนี่ยบ่ได้เคารพสถานตี้เนี่ย แล้วปานป้อบ่มีธรรมะเป๋นประทีปส่องจิตแหมต่างหากเนี่ยนะ โอ้โธ่ มันไปเจริญได้จะใด เปิ้นเยียะเข้าขอกั๋นนั่นเนาะ มันเป๋นธรรมดาแล้วเนี่ย เพราะนั้นน่ะ คนเฮาอยู่ตี้ไหนก็ต๋ามนะ บ่ว่าบ้านบ่ว่าวัดนะ ถ้ามันมีจิตใจ๋ดีงามนะ โอ้ อย่างกำโบราณว่า อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นเกิดเติงหา หั้นแหละ เออ มันอย่างนี้เหรอ อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นเกิดเติงหาเนี่ย โอ้ คนอย่างอี้นี่ก็มีในโลกนะ มันเตี้ยนะ โอ้ เสียดายมันแต๊ เสียดายมันว่า ละอ่อนก็ดี คนก็ดี อย่างมันนายเสมาเนี่ยเนาะ ก่อนเนาะ มันเยียะก๋านโตยวัดอาตมาแป๋งก่อสร้าง โอ้ มันก็ดีแต๊ ดีว่า โอ้ มันก็ตุ๊กข์จ๋นอย่างว่าน่ะ เล่าเรื่องหยังต่างๆ หื้อฟังก็ เอ้ย เสมาเอ้ย บางทีหนังสือก็บ่ฮู้นะ แต่เป๋นคนดีเนี่ย เป๋นคนดี เนี่ย เปิ้นก็อยู่ก็อาลัยหามันน่ะ เออ มีหยังก็ปันมัน หื้อมัน มันขะได้มอเตอร์ไซค์เนาะ เอาน้ำบ่าปลาแฮงมาตุ๊บเยียะก๋านเนี่ย โอ้ เอา ซื้อหื้อเลย บ่ต้องไปดาวน์แล้ว 7-8 หมื่นเนี่ย ซื้อหื้อมัน มันก็เยียะก๋านแต๊ๆ นะ จ๋นกุ้มก็ยังเหลือสตางค์อยู่นะ โอ้ย ทีนี้บ้านมันมีใผป้อมันแม่มันก็แก่ก็เฒ่า มีใผมาป้อ จะเป๋นจะปิ๊กไปอะ เนี่ย อะไรกึ๊ดเติงหามันเหมือนกั๋นนะว่า เอ้ย เนาะ คนอย่างเอี้ย มันมีจิตใจ๋ดีงาม ใผก็กึ๊ดเติงหานะ กั๋นว่าอยู่บ่อาลัยเนี่ยนะ ไปก็บ่กึ๊ดเติงหานะ หายจ้อยนะ โอ้ ศรัทธาตังหลาย มันถึงบ่ม่วนเนาะ มันถึงบ่อาลัยมันสักหน่อยนะ หมอนี่นะ อี้นะ สมมุติบ่ขออี้เนาะ เออ มาอยู่ก็ขี้คร้านเหีย เออ เป๋นคนขี้คร้าน ดื้อด้าน ว่าหยังก็บ่ฟังเนี่ยนะ เฮ้า ศรัทธาก็ศรัทธาได้ ไล่หืบหน้ากั๋นเนาะ เออ มันอยู่ได้ยังไง มันอยู่บ่ได้หรอก เออ มันเป๋นอย่างเนี้ย คนเฮานะ มันอยู่ตี้จิตใจ๋นี่แหละ มันได้ฮับก๋านสะสมอบรมบ่มนิสัยจิตใจ๋เนาะ มาดีงามแล้วเนี่ย มันตึงดีนะ เปิ้นตึงว่าหรอ คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า คบครูบาเป๋นตุ๊เจ้า ศรัทธาตังหลาย อันนี้แน่นอนนะ ไม้ยิงดินเนี่ย ลองเข้าไปหาครูบาสังฆา เข้าไป เข้ามา เข้ามา เข้าไป บ่ได้บ่ มันก็น่าคิดเหมือนกั๋นนะศรัทธา ก็หาเรื่องนั่นละวันนี้นะ เออ หาเรื่องมาอู้ศรัทธาฟังน่ะ คือมันเพลิดเพลินเนี่ยน้อยนึ่ง เรื่องตี้จะอู้น่ะ มันเกินนำเหรออันนี้นะ คืออาตมาแต่จะเตสน์ว่าได้เกิดมาเป๋นคนน่ะ ควรทำจีวิตหื้อมีก้า เรื่องวันเนี่ย เรื่องมันเป๋นจะนี่ เออ หัวข้อตี้จะเตสน์วันนี้นะ เออ เกิดมาเป๋นคนแล้วต้องทำจีวิตของตั๋วเก่าเนี่ยหื้อมีก้า จะไปหื้อมันบ่มีก้าเนี่ย แม่ มันเสียชาติเกิดนะ แม่ มันเสียชาติเกิดนะ ก็ยังว่านั่นเนาะ อันคนเฮาเกิดมาแล้วมันเสียจาติเกิดแล้วแม่ มันอาจจะได้ท่องตุ๊ลุง อาว่ามาลอ เห็นนะ โอ้โธ่ ตั๋วอย่างบ่เลอะบ่เต๋อ ก็ยังว่าตะกี้นะ ก็ล้มนายขอเนี่ยเนาะ มาอยู่กับใผกับนายก นายม นายจ คุณนั่นคุณนี่ บ้านนั้นบ้านนี้ ก็เอาลงก็ดอก เออ โอ้ย เปิ้นว่าก็ลับๆ แลบๆ อย่างเงี้ย ไอ้กำ ก็เดี๋ยวก็ไปแหมแล้ว เนี่ย ลัดซัดแซดหายแซบอย่างเงี้ย อันเนี้ย เปิ้นว่าอยู่ก็ตึมอะไรมันน่ะ มันจะไปไหนก็ช่างมันเต๊อะ เนี่ย เออ ไปก็บ่กึ๊ดเติงหา มันไปขัดใจ๋ไปเหอะ ไป ไปเหอะ เว้ย เว้ย เปียงข้าวสุก เปิ้นจะว่าจะนี่น่ะ เออ แต๊นะ ศรัทธาลองกึ๊ดปะละ เอาผ่อสังคมยาวๆ สังคมตี้มันอยู่กั๋นในโลกทุกวันเนี่ย ก๋านตี้เฮาจะทำจีวิตจิตใจ๋ตั๋วเฮาเนี่ย หื้อเป๋นคนมีก้านี่นะ ลักษณะของคุณธรรมเนี่ย นึ่ง สัจจะเตี้ยงตรง สอง ธรรมะข่มใจ๋ สาม เป๋นคนมีก๋านเสียสละจาคะ สี่ เป๋นคนมีปัญญา นี่ สี่ข้อนี่นะ เปิ้นว่าคุณธรรม อันว่าคนเฮานี่บ่ กั๋นอยู่ไหนนี่นะ จะทำจีวิตของตั๋วเก่าหื้อมีก้านี่นะ นึ่ง ต้องเป๋นคนตี้มีสัจจะ อู้ง่ายๆ ก็คือมีศีลเนาะ มีศีล กั๋นเป๋นคนตี้จะหื้อเปิ้นยอมฮับนับถือนะ โอ้ ต้องมีศีล ต้องเป๋นคนมีสัจจะ อู้จริงทำจริง อู้แต๊ทำแต๊ บ่ใจ้มาเลาะเพาะแพะเล่นไปเลย บ่ใจ้ อันนั้นบ่ใจ้ละ อันนั้นนะ สล็อกบ็อกแบ็กนี่นะ โอ้ บ่ใจ้ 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 ไอ้สล็อกบ็อกแบ็กนี่มันเป๋นกำเมืองนะ เดี๋ยวโยมภาคกลางจะบ่เข้าใจ๋มั้ง สล็อกบ็อกแบ็กนี่มันแปลว่าอะไรตุ๊ลุง สล็อกบ็อกแบ็กนี่ก็หมายความว่าหากำแต๊กำจริงบ่ได้ ก็เดี๋ยวก็อู้หั้นหน้อยนี่หน้อย อู้หยอกหยอกเยินเยินเอินเอิน ไปไปมามาอย่างเงี้ย เหมือนเปิ้นฮ้องว่า เออ ระเหยลอยชายเนี่ย แล้วลักษณะของคนเช้าชามเย็นชามน่ะ ลักษณะนั้นน่ะ หยอดหั้นหน้อย หยอดนี่หน้อยเนี่ย ไปอู้หั้นหน้อย อู้นี่หน้อย ก็เดี๋ยวไปละ กุมวันไปเหีย เออ นั่นน่ะ ลักษณะนั้นน่ะ เปิ้นว่ามันสล็อกบ็อกแบ็กเนี่ย มันจะได้ มันเป๋นคนบ่แต๊อะ เออ เนาะ เอาก่อนอี้เลยนะ มันเป๋นคนบ่แต๊ โอ้ เฮาผ่อเต๊อะนะ คนตี้เปิ้นมีลักษณะกิริยาเป๋นสล็อกบ็อกแบ็กเนี่ยนะ มันคันเตี้ยมีแผววอกแผวเจิงปู้นนะ ถ้าวอกเจิงลายมันตึงมีพร้อมพึกอะ เปิ้นตึงว่าสล็อกบ็อกแบ็ก มันจุเปิ้นไป อู้เปิ้นไป เล่นเปิ้นไป มันเตี้ยแนบตวยแหม เนี่ย มันเป๋นจานั้นหรอ อันนี้อะ ศรัทธาญาติโยมนะว่า ไอ้คนตี้มันบ่ได้ฮับก๋านเจื้อถือกับคนในสังคมตวยกั๋นเนี่ย ก็เพราะหยัง เพราะมันทำตั๋วเก่ามันบ่หื้อมีก้า จะได้ล่ะ ศรัทธาตังหลาย คนตี้ทำตั๋วหื้อบ่มีก้าเนี่ย นึ่ง เป๋นคนบ่มีสัจจะกับตั๋วเก่า จะเยียะหยังทำหยังเนี่ย โอ้ย หาไม้หลักปักเลน หากำอู้ตี้แต๊ตี้จริงบ่ได้อะ เออ มาใค่เยียะหยังมันก็เยียะไป มาใค่ทำหยังก็ทำไปต๋ามอารมณ์ อารมณ์ของตั๋วเก่าว่า เออ นะ แล้วบ่จริงจังเนาะ แล้วอู้ไหนมีหั้น นี่ ประเภทเนี่ย เนี่ยมันทำลายตั๋วเก่าเลย เปิ้นว่าทำลายตั๋วเก่าบ่มีก้า ใผจะมาเจื้อถือล่ะ ป้ออุ๊ยแม่ป้าศรัทธาลูกหลานญาติโยมตังหลาย มันใผบ่เจื้อถือหรอก คนบ่มีสัจจะนี่นะ มา เอาไปพอละ อย่างเปิ้นว่า 32 จอดแอวนี่นะ ถ้าตี้นี่ อัน ถ้าเปิ้น มันจะเก่งขนาดไหนก็ เปิ้นตึงว่าอย่างลิง อย่างก้าง อย่างวอกเนี่ย มันอยู่ป๋ายไม้นะ มันจะเหลือคนไว้ไหนนะ เปิ้นยับมันได้นะ เออ เปิ้นว่าไล่วอกตันเนี่ย เออ กำเมืองเฮาเนาะ กั๋นว่าไล่วอกมันตันแล้วนะ เออ เอาเต๊อะหน้า ปะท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 ะ แม่เอ้ย มันจ๋นจ๊อกแล้วเหรอ ต้อ เออ โดนเปิ้นใส่เป๋นฉัก ฉัก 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 หลักฐานแน่ พยานแน่ กำอู้จุหลอกลวงเปิ้น นี่ มันมีมาหมดแล้วมันฟ้องอย่า คนบ่มีสัจจะนี่ เออ เปิ้นตึงว่าคบบ่ได้ คบบ่ได้เนี่ยนะ อู้ไปตึงเป๋นสามน้ำคุ ถ้าเปรียบไปนะ มันเป๋นน้ำคุตี้ใส่ลม ใส่เฝ้า ใส่อากาศธาตุไป ตึงน้ำคุหมดเนี่ย ปายปอได้เป๋น 10 คุ 20 คุ เปือกเดยเอามากองแล้วยังบ่ได้ เปิ้นตึงว่าสามคุได้เปือกเดย มันบ่มีก้าเนี่ย ศรัทธาตังหลาย อย่างอาตมาเตศน์หื้อศรัทธาฟังเนี่ย หันว่าเป๋นกำสล็อกบ็อกแบ็ก แต่มันมีก้านะ ชอบกำบ่าเก่าเนี่ย โอ้ มันหาฟังได้ยากเหมือนกั๋นนะ เฮาลองนั่งกึ๊ดผ่อดีๆ เต๊อะ ถ้าอาตมาเอาสิ่งตี้มันบ่มีก้ามาอู้ศรัทธาเนี่ย แล้วศรัทธาจะหันว่าสิ่งตี้อาตมาอู้มันจะมีก้าได้อย่างใด มันบ่ใจ้ โอ้โธ่ อย่างช่วงระยะเวลาตี้พักไปนะ บ่ใจ้ว่าเนี่ย ก๋านก็นักสัพพะสะเปดเนี่ยนะ แต่ในสมองนี่นะ เออ โธ่ เออ นั่นๆ เก็บบันทึกเมมโมรีไว้จัดนักอะ เออ โธ่ จะฮู้เรื่องอะหยังเนี่ย อย่างเงี้ย อย่างเงี้ย เนี่ย ยกหัวข้อมาเนี่ย เฮาจะต้องทำจีวิตของเฮามีก้า โอ้โห บ่าเตื้อนั่งกึ๊ดไปภาวนาไป หยังมันเกิดขึ้นจดไว้ ได้ต้องเตศน์เรื่องเนี่ย ได้หัวข้อมาเนี่ย อันเอาละ เนี่ย หาเรื่องอู้ศรัทธาแล้วเหรอ หันเนาะ อ้าว มันแม่เฮ้ย แล้วอู้แล้วมีค่านะเนี่ย หันจะเป๋นกำอย่างอี้นะ มีค่านะ เออ ถ้า อะโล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  เป๋นกำสัจจะสัจจังนะ บ่ได้โกหก บ่ได้หลอกลวงนะ บ่ได้โป้ปดมดเท็จนะโยม ปะโถ โถ เฮาต้องสร้างตั๋วเฮาโดยก๋านก๋ำจัดสิ่งชั่วร้ายตี้เกิดจากก๋านตี้อู้ อู้เนี่ย คนเฮา พุทธเจ้าเปิ้นว่า เฮา คนเฮาเกิดมากั๋นตึงวันเนี่ย มันปาเอามุยมาคนเฮียนหรอ อะหยังคือมุยตุ๊ลุง พระพุทธเจ้าเปิ้นว่า เออ มุขะ มุขาเนี่ย มุขะ ปาก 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 มุขทวาร มุขทวาร ปะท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 ะ ร้ายกาจเลยนะ ลำพังแต่มันบ่ อย่างเฮานะ อย่างเฮาผ่อคนนี่นะ ในกออี้นะ สังก็ดี นางขออี้เลยนะ ลำพังแต่มันยืนแป๋งต๋าขวางเนี่ย แป๋งต๋าขวาง หน้างอ ก๊อกงอกเนี่ย เออ แม่เอ้ย มันย่ำเต้าใดนะ อันนั้นน่ะ แสดงกิริยา แสดงกิริยา แต่ลองมันเปิดปากมานี่กะ ปัดทวาบเข้ามานี่นะ โอ้โธ่ ดำด่างกั๋นเนอะ โอ้โธ่ ต๋ามันขวางแล้ว ปากมันเบี้ยวแล้วเหรอ เออ ต๋ามันขวาง ปากมันเบี้ยวแล้วนะ มันได้ปากแต่มันยังไหนหั้นไหนนี่ แต่ถ้ามันปากตวยนี่นะ โอ้โธ่ เอาละ กูเลยมังเลใส่กั๋นแล้วเหรอ โอ้โธ่ โธ่ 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 อันนี้แสดงหื้อหันได้อย่างนึ่งว่าใจ๋คนเฮาเนี่ย มันสำคัญนะ มันสำคัญนะ มันเป๋นตั๋วบังคับบัญชาหื้อก๋ายมันอู้ มันทำ มันกึ๊ด เพราะฉะนั้นน่ะ จะดีจะฮ้าย จะฮ้ายดีถี่ห่างเนี่ย มันอยู่ตี้กำอู้ ก๋านกระทำ และกำกึ๊ดของคนเฮานี่แหละ มันอยู่ตี้ก๋ายวาจาใจ๋ของเฮานี่แหละ โอ้ มันบ่อยู่ตี้ไหนหรอก ป้ออู้เป๋นป้าศรัทธาลูกหลานนะ หากก็ฟังตึงวันน่ะเนาะ ฟังตึงวันน่ะ อย่างตี้ว่ามันน่ะ ช่วงระยะเวลาตี้ผ่านมานะก็ ศรัทธาตี้บ่ได้ฟังตี้อาตมาเตศน์มาเก่าๆ ก็เลยเอามาย้อนหื้อฟังเลย ศรัทธาตี้เกยฟังแล้วก็เข้าใจ๋ไปแหมเนี่ย มันทำหื้อเกิดก๋านปรับจิตวิญญาณอย่าง ปะโถ โอ้ มันปรับจิตวิญญาณหื้อเฮาเนี่ย ได้ใจ๊ปัญญาเนาะ ได้ใจ๊ปัญญา เฮาได้กึ๊ดแล้ว ต่อไปนี่ เฮาจะดัดจิตดัดใจ๋เฮา บ่หื้อมันโกรธละ บ่หื้อมันไปตางบ่ดีละ อู้ชั่วทำชั่วกึ๊ดชั่วเนี่ย มันเสียหายเนาะ เฮาก็พากั๋นปฏิบัติแหมใหม่ อู้ดีทำดีกึ๊ดดีแหมใหม่เนี่ย มันอยู่ตี้เฮากึ๊ดอะ จิตอะเนาะ มันเมื่อจิตเนี่ย เฮาจะเยียะจะใดหื้อมันดี จิตนี่เฮาจะเยียะหื้อมันดีเนี่ย พระพุทธเจ้าเปิ้นตึงว่า จิตเตนะ นิยติโลโก จิตเตนะ ป ปริกัสสติ จิตตัสสะ เอกธัมมัสสะ สัพเพวะ วะสมันวะคู พระเจ้าบอกว่า โลกถูกจิตนำไปเนี่ย โลกในตี้นี้บ่ใจ้ว่าโลกตี้เฮาอาศัยอยู่นี่นะ อย่างเดียวนะ ตั๋วเฮานี่แหละ กว้างศอกยาววาหนาคืบเนี่ย บังคับบัญชาโดยจิต เพราะฉะนั้นโลก จิตเตนะ นิยติโลโกเนี่ย โลกอันถูกจิตนำไป ถูกจิตจักไป จิตเตนะ ปริกัสสติ จิตเนี่ยจักไป จะคือไปซ้ายไปขวาเนี่ย เหมือนเฮาขับรถนะ อย่างเดียวกั๋น เพราะนั้นจิตเนี่ย จิตตัสสะ เอกธัมมัสสะ สัพเพวะ วะสมันวะคูเนี่ย สัตว์ตึงหมดน่ะ โอ้ คนญิงคนจายคนทั่วโลกเนี่ย จะต้องไปสู่อำนาจของจิตเนี่ย เนี่ย ร่างก๋ายจิตใจ๋เนี่ย มันอยู่กับจิตดวงเดียวนะ บังคับบัญชาไป จะโหดจะเหี้ยม ก็ขึ้นอยู่ตี้จิต จะดีจะอู้จ๋าเหมาะสมก็อยู่ตี้จิต เปิ้นถึงว่าใจ๋เป๋นนายก๋ายเป๋นบ่าวเนาะ ร่างก๋ายอยู่ในฐานะตี้ถูกบังคับบัญชาโดยจิตเนาะ เนี่ย เฮาจะต้องมาเข้าใจ๋นะ เพราะนั้นน่ะ ถ้าจิตเฮามันดี มันถึงดีหมด อู้ดี ทำดี กึ๊ดดี แต่ถ้าจิตมันบ่ดีนะ โอ้ มันก็ลุเหมือนกั๋นเน่อ ลุเหมือนกั๋นเน่อ จิตมันกดเห็นน้อยนะ ไปโลภะ ดึงไปเหีย โทสะ โมหะ ตัณหา มานะ ทิฏฐิ ดึงไปนะ ขนาดป้อแม่ปี้น้องกั๋น ในครอบครัวเดียวกั๋น ยังมาผิดเถียงลู่ทรัพย์กั๋น ฆ่ากั๋นต๋ายยังมีมาแล้วเนี่ย นับประสาหยัง ขนาดเกิดตวยกั๋นมา มาผิดกั๋นเรื่องทรัพย์ เพราะจิตดวงเดียวมันกด คนจะโหดเหี้ยมทารุณได้ก็เพราะจิตนี่แหละ มันโหดเหี้ยมทารุณ แสดงความโหดเหี้ยมทารุณนั้นออกมา โดยกำอู้ก๋านกระทำกำกึ๊ดเนี่ย มันแสดงหื้อหันเลย เออ ด่าเปิ้น ฆ่าเปิ้นนะ ประหัตประหารกั๋น ลักฆ่ากั๋น เอาไปโจ้งไปขว้าง อย่างตึงเป๋นหนังสือพิมพ์ลงกั๋นตึงวัน โอ้ ยิ่งนักขึ้นติ๊ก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  เผากั๋น ทำลายศพกั๋นเนี่ย เบียดเบียนกั๋นไป เบียดเบียนกั๋นมา ก็เพราะหยัง เพราะจิตเนี่ย มันขาดศีลขาดธรรมเนี่ย ขาดคุณธรรมเนี่ย เพราะหยัง ข้อตี้นึ่งนี่แหละ สัจจะในคนมันบ่มี ความจริงใจ๋ ความตี้จะเป๋นคนมีก๋านอู้แต๊ทำแต๊เนี่ย หรือหมายความว่าห้ามใจ๋จากบาปมาจากดำ มาสู่ตางขาว กลับจิตกลับใจ๋มาเนี่ย บ่ง่าย โอ้โธ่ โธ่ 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 ถ้ามีก๋านได้ยินได้ฟังหลักธรรมอี้ซ้ำฮ้าย ลุนะ ศรัทธาตังหลาย ลุ ลุก็คือว่าพังนั่นแหละ มันบ่ดีบ่ย่างขึ้นมาละ ไปตางหน้าติ๊กติ๊กอะ เพราะนั้นน่ะ คนเฮาเนี่ย พุทธเจ้าเปิ้นยังมาสอนหื้อสร้างธาตุเมตต๋า โลโกปัตถัมภิกาเมตต๋า เมตต๋าธรรมก้ำจุนโลก เนี่ย เฮาจะต้องสร้างเมตต๋าเกิดขึ้น มาแตนตี้จิตเฮาตี้มันโหดเหี้ยม จิตตี้หันแก่ตั๋ว ขี้จี้ตระหนี่ แน่ มันเป๋นอย่างนี้ลอ เพราะนั้น เฮาจะจี้หันกั๋นได้อย่างใด ก็ปัญญานี่ก่ะ เนาะ เนาะ อุ้ย ศรัทธาตังหลายฟังนะ เออ เฮาต้องกึ๊ดว่าน่ะ ปัญญาตี้เฮาหื้อกั๋นเนี่ย มันเป๋นปัญญาระดับไหนเนี่ย อู้นี่มันอู้ได้นะ มันต้องประกอบด้วยก๋านกระทำตวย ก๋ายกับใจ๋ต้องไปตวยกั๋น อู้อย่างแต่ทำบ่ได้เนี่ย เออ มันได้นะ ต้อ เออ คนยังบ่เจื้อถือนะ จะบอกหื้อฮู้กั๋น ศรัทธาตังหลาย เฮาก็หันไปละ อย่างข่าวตี้เปิ้นลง อ๋อ เป๋นแผวอธิบดีเนี่ย ไปแอ่วญี่ปุ่น ไปหันฮูปในโฮงแรมเปิ้น แล้วลักของเปิ้นเนี่ย นั่นเนาะ เปิ้นมาว่านี่ มา นึกว่าใผว่าหยัง โอ้ ท้อ เอ้ย อย่างอี้เนี่ย อะเนาะ เออ เป๋นผู้ใหญ่ผู้โตหยังก็จ้าง แต่ถ้ามันขาดสติขาดสามัญสำนึกแล้ว มันบ่มีสัจจะแล้วก๋ายเป๋นคนโลภแล้วเนี่ย หันเปิ้นงามเปิ้นดี ลักของเปิ้นมา เออ เออ แต่บริสุทธิ์มาเนี่ย มันต้อง เปิ้นมาจับแม่นยับได้ โอ้ย อายเปิ้น เป๋นผู้ใหญ่ผู้โต อย่างนี้เป๋นต้น นี่แหละ ก๋านกระทำกับกำกึ๊ดมันต้องไปตวยกั๋น หันชัดๆ เลยเนาะ จะมาจุมานี่หยังก็ได้ มันบ่ได้ สังคมมันหันน่ะ นี่อะ เปิ้นว่าน่ะ ก๋านกระทำเนี่ยต้องไปตวยกับกำอู้เนี่ย อู้เนี่ย อู้กั๋น เมื่อมีศีลมีธรรมเนี่ย เออ ตั๋วคนตี้ปฏิบัติในศีลในธรรมต้องมีศีลมีธรรมตวย เออ บ่ใจ้ว่าบ่มีศีลบ่มีธรรมแล้ว อู้ เปิ้นมีศีลมีธรรมเนี่ย มันไปถูกจะใด ฮะ มันไม่ถูกหรอกเนาะ อุ้ย ศรัทธาตังหลาย มันไม่ถูกแน่ละ เออ อย่างป้ออุ้ยน่ะ เออ สอนลูกสอนหลานมา โอ้ หัวปะงอกแล้วน่ะ ไปดีปิ๊กบ้านเก่าแล้ว โอ้โห บ่ได้จุ บ่ได้หลอก บ่ได้ลวง ลูกหลานตานเต้าตวยกั๋นมาลุ่มลุ่ม เป๋นคนดีมีศีลมีธรรม ฟังเตสน์ฟังธรรม ปฏิบัติต๋ามป้อต๋ามแม่มา สืบเจื้ออย่าง เนี่ย ผลไม้มันหล่นไม่ไกลต้น มันเป๋นอย่างนี้ เฮ้อ ลองผ่อเถาะ อันคนตี้มัน ป้อเป๋นคนอู้อย่างแต่ทำอย่างเนี่ย เออ เนี่ย มันเป๋นอย่างเงี้ย เพราะฉะนั้นหลักธรรมของพระเจ้าเนี่ย ใผจะยกย่องกั๋นจะใดก็จ้างเถิดตังโลกนะ เออ แต่ถ้าคน ถ้ามันเหยียบย่ำกั๋นแล้วนะ มันเนี่ย มันบ่ใจ้ลักษณะเป๋นก๋างละ มันบ่ได้ลักษณะเป๋นก๋าง มันเหยียบย่ำกั๋นไป มันบ่ใจ้ลักษณะเป๋นก๋าง ธรรมแต๊ของพระเจ้าเนี่ย บ่เกยไปเหยียบย่ำใผ สอนตางก๋างๆ นี่แหละ มัชฌิมาปฏิปทาตางสายก๋างนี่ สอนหื้อเฮามีเมตต๋าต่อกั๋นนะ ฮักกั๋น อินดูกั๋น ปรารถนาใค่หื้อเปิ้นเป๋นสุข มีเมตต๋าเนาะ ใค่หื้อเปิ้นเป๋นสุขอย่างเฮา อย่างนี้เป๋นต้น แล้วก็เปิ้นดีก็ผอยยินดีตวยเปิ้น เปิ้นฮ้ายก็บ่ดี ไปซ้ำเติมเปิ้นนะ อย่างนี้เป๋นต้น แล้วก็วางใจ๋หื้อสงบ อันเนี้ยเป๋นหลักของคุณธรรม โลกเฮานี่อยู่ตวยกั๋นได้ต้องมามีเมตต๋าธรรมต่อกั๋น บ่ใจ้ว่าฮักฝ่ายนึ่งจังฝ่ายนึ่ง เต้าย่ำยีกั๋นหื้อวินาศวำวายฉิบหายไปเลย มันก็บ่ใจ้เนาะ พุทธศาสนาบ่ได้สอนอย่างอั้น พุทธศาสนาสอนหื้อเฮามีจิตปฏิบัติตรงเนาะ มีสัจจะเนี่ย สัจจะ สัจจะ บ่ว่าอู้ต่อกั๋นต้องมีสัจจะต่อกั๋น บ่ดีเอากดเอาโกงเอาโลภ มี บ้านเฮาบ่มีลับก้านบังใบเนี่ย เออ เนี่ย เออ นั่น นี่มันเป๋นกำเมืองเฮาหรอ ลับก้านนี่ก็คือก้านกิ่งมันน่ะ ลับก้านเนี่ย บ่หันหน่วยมันซุกอยู่ตังในปุ้น ใบมันซุกอยู่ตังในปุ้น ดอกมันซุกอยู่ตังใน เนี่ย นี่เปิ้นฮ้องว่าลับก้าน บังใบ ใบนั้นปกไว้ บังไว้อะ หมายถึงว่า ปิดความชั่วร้ายของตั๋วเก่าเนี่ย เหมือนว่ายกตนดีเอาตนข่มคนอื่น ว่าคนอื่นบ่ดี อย่างอี้เป๋นต้น นี่แหละลักษณะของสัจจะตังนั้นแหละ คนเฮานี่ตั้งบนอยู่พื้นฐาน บ่ว่าใผอยู่ต๋ำแหน่งไหนก็จ้างเต๊อะ ตุ๊เจ้าศรัทธาญาติโยมผู้พิพากษา ตำรวจทหารหยังก็จ้างเต๊อะเนาะ คนเฮาเนี่ยต้องก๋านความเป๋นผู้ตี้ยกย่องในคนอื่น อย่างพระสัมมาสัมพุทธเจ้า พระอรหันตาเจ้า อันนี้เปิ้นถึงได้เอาหยังแต๊กับโลก เปิ้นถึงทิ้งธรรมไว้หื้อกับโลกโดยตี้บ่หวังอะหยังจากโลกสักอย่าง เหลือธรรมไว้เนี่ย จิตของเปิ้นนี่ เอาธรรมเหลือไว้หื้อกับจาวโลกได้ฮู้ได้หันได้ศึกษาต๋ามความเป๋นจริงเนาะ โอ้ เฮาหันแล้ว อู้ น่าสรรเสริญ เฮาน่าสรรเสริญ พุทธเจ้าจากโลกนี้ไปก็ยังเหลือธรรมไว้หื้อกับจาวโลก เฮาได้ศึกษาปฏิบัติต๋ามก็ได้ฮับความสุขต๋ามนั้น ซึ่งเฮาก็ฮู้กั๋นแล้วเนาะ อย่างธรรมะเนี่ย เพราะนั้นน่ะ สังคมเนี่ย ทุกคนเนี่ยต้องก๋านสิ่งดีๆ ต่อตั๋วเองและคนอื่น อย่างเฮาหื้อธรรมะแก่กั๋นเนี่ย ในทักษะลักษณะตี้ใค่หื้อคนอื่นมีความสุข อาตมามีผญาปั๋ญญาหมอกอี้ ก็ใค่หื้อศรัทธาตังหลาย ญาติโยมตังหลาย ลูกหลานตังหลาย มีผญาปั๋ญญาอย่างอาตมา หรือนักเลยอาตมาซ้ำดี โอ้โห โธ่ บ่ได้สงวนลิขสิทธิ์หรอก บ่ได้สงวนลิขสิทธิ์ หมายความว่า โอ้โห เฮาต้องก๋านคนฮู้ คนหลวก คนดีในสังคม เพราะนั้นน่ะ พระเจ้าเป๋นสิ่งตี้มีก้าของสังคมนะ เฮาแต๊นะ ศรัทธาลองไปนั่งเอาเต๊อะ ในบรรดาพระนักปราชญ์ผู้มีผญานี่นะ โอ้ บ่มีใผเต้าสักคนอะ มีใผเต้าใผเปียงพระสัมมาสัมพุทธเจ้าสักองค์เดียว ตึงมีเซาะหาเต๊อะ โอ้โห เหมือนงมเข็มในมหาสมุทร บ่ใจ้ว่าวันเดียวจะปะเต๊อะ ปดต่อสี่อสงไขยป๋ายแสนมหากัป จึงจะได้มาองค์นี้เนาะ นามว่าโคตมะเนี่ย ปดโธ่ เนี่ย ถึงเกิดมาแล้ว มาชำระสะสางจิตใจ๋ของมนุษย์ทุกรูปทุกนาม ตึงดำตึงขาว ตึงฝรั่งไทยแขกมังค่า เจ๊กจีนหยังก็จ้าง เดี๋ยวมาจ้วยขัดเกลาจิตใจ๋ได้ทุกคนทุกจาติทุกเจื้อทุกภาษา โดยจิตใจ๋ตี้อู้ออกมาซึ่งพระธรรมเนี่ย เพราะเปิ้นมีก้าเนี่ย เปิ้นทำจิตของเปิ้นเนี่ย หันในสัจธรรมอันมีก้าเลิศแล้วเหมือนปะเพชรปะแก้ว จื้อว่ารัตนะตังสามประก๋าน คือพระรัตนตรัย ซึ่งแสดงเถิงความสะอาดสว่างสงบในจิตใจ๋ของเปิ้นแล้ว หมดอะ หมดจดบริสุทธิ์ ปริสุทโธแล้ว แล้วเอาความปริสุทโธปริสุทธิของเปิ้นน่ะ มาจี้แจ๋งแสดงบอกหื้อศรัทธาญาติโยมตังหลายเนี่ย ผจญเกิดพระสงฆ์เนาะ โอ้ ตั้งแต่อดีตจนเถิงปัจจุบันติดต๋ามหลามต้อยกั๋นมาเนี่ย จ๋นมีวัดมีวาศาสนาก๋านกุงรุ่งเรือง ศรัทธาประชาชนตังหลาย ทุกสารทิศ ทุกหมู่ทุกเหล่า ทุกประเทศจาติ ภาษา ปากั๋นมีผญาปั๋ญญากั๋นหมดนะ เนี่ย ก็อย่างเอี้ย เปิ้นสร้างตั๋วเก่าจากคนเนี่ย เป๋นธรรมดา ธรรมดา เนี่ย แล้วปิ๊กจาก อย่างสมมุติว่าเป๋นพระราชามหากษัตริย์อะ มาจะเซาะหาธรรมเนี่ย มันจึงเป๋นหนตางเซาะหาแก่นจีวิตหรอ เป๋นเซาะหาแก่นสารของจีวิต แล้วเปิ้นก็เลยได้มา เอาธรรมนั้นปะแต๊นะ ปะธรรมนั้นแต๊ เอามาบอกมาสอนหื้อศรัทธาประชาชนหมู่เฮาเจ้าข้าตังหลาย นี่แหละจิตของเปิ้น อุดมการณ์ปณิธานก๋านตั้งไว้ของความดีเนี่ย มันใจ้อย่างเดียวหรอก โอ้ จิตใจ๋ดีงาม จิตใจ๋บริสุทธิ์ผ่องใส มันบ่ใจ้เป๋นจิตตี้นำมาซึ่งความละโมบโลภมากอำพราง เป๋นคนตี้หิวกระหายเนี่ย ลบหลู่ สิ่งหมู่นี้มันมีแล้วเนาะ เปิ้นได้เป๋นผู้ตี้ละจากอำนาจของกิเลส คือว่า กิเลสตัณหา ความเศร้าหมองกับความอยาก มันกระตุ้น มันกระตุ้นจิตอยาก โดยธรรมชาติอะ มันกระตุ้นจิตของจิตของเฮาเนี่ย หื้อดีพ่องฮ้ายพ่อง จ๋นมาเกิดก๋านสร้างกรรมตังหลาย ด้วยกายกรรม วจีกรรม มโนกรรมนะ คนเฮานี่นะ เฮาจะไปหันว่ามันเนี่ย กำอู้คนเนี่ย ทำหื้อคนเสียหายได้นะ เออ แต่หรอก แต่ดาลองกึ๊ดเปิ้นหรอ โอ้ อย่างเปิ้นออกข่าวกั๋นมาเนี่ย อู้กำไปเนี่ย น้อยเดียวได้ เสียหายแต๊เนี่ย โอ้ ว่ากระแนะกระแหนกระทบกระทั่งเปิ้นไปจะนั้นนี่ เสียหายนะ เนี่ย บ่ระวังบ่ได้ เนี่ย สัจจะต้องมี ก่อนจะอู้จะทำต้องกึ๊ดเนี่ย แล้วคนเฮาเนี่ย เมื่อถูกความโลภก็ดี มันครองใจ๋นี่นะ ความโขดก็ดี ครองใจ๋ โมหะ โทสะ หมู่นี้นะ อิจฉามานะทิฏฐิครองใจ๋แล้ว มันจะหื้ออู้ดีทำดี กึ๊ดดี เป๋นไปบ่ได้หรอก ฮู้หมดละ มันไปแล้วเหรอ เนี่ยเปิ้นฮ้องว่าถูกมิจฉาทิฏฐิครอบงำจิตเนาะ เปิ้นฮ้องว่าหันผิดไปเนี่ย แบ่งพรรคแบ่งพวกแบ่งฝ่าย ย่ำมันจ๋นจ๋มธรณีแล้ว เนี่ย มันกึ๊ดของมันไปเนี่ย เนี่ย เพราะนั้นน่ะ จิตคนเฮาเนี่ย เปิ้นถึงบอกว่า แตนตี้จะหันดอกบัว เออ ไปหันเป๋นดอกบัวเป๋นก๋งจักรเนี่ย นั่นแน่ เอาดีเนี่ยเป๋นฮ้ายไปอ่ะ เออ กั๋นมาหันก๋งจักร เออ กลับก๋ายมาเป๋นดอกบัว เนี่ย กำโบราณว่านะ อย่าเห็นก๋งจักรเป๋นดอกบัว เปิ้นว่านะ นี่แหละ ไอ้กิเลสตัณหา อย่าไปคบมัน จะไปคบมัน ฮู้มันเกิดแล้วระงับเหีย เนี่ย มันดัดกั๋นตี้จิตนี่แหละ ฮ้ายดีตี้ห่างก็อยู่ตี้จิตเนี่ย จะหื้อจิตเป๋นอันธพาลก็อยู่ตี้จิตเฮาเนี่ย จะหื้อจิตเป๋นยักษ์ก็อยู่ตี้เฮาเนี่ย เป๋นอสุรกาย เป๋นเปรต เป๋นผี ขี้ลักขี้จก ขี้แจ้งขี้ดาอย่างนี้ มันอยู่ตี้จิตเฮานี่ตังนั้นน่ะ เพราะฉะนั้นจิตเฮานี่จะต้องสร้างแก้ระบบมันหื้อใหม่ แก้ระบบ อันนี้แหละสิ่งตี้เฮาแก้เนี่ย ก๋านกึ๊ดแก้เนี่ย ของตี้มันลุมันปังไปแล้ว เฮาต้องเอามาซ่อมอย่า ศรัทธาตังหลาย รถเครื่อง รถยนต์ รถมอเตอร์ไซค์ รถถีบอย่างมันเนี่ย บ้านจองห้องหอเนี่ย แม้แต่ตั๋วเก่าเฮาเนี่ยมันลุหรอ ต้องไปเซาะหาโฮงหมอซ่อมมันนั่น โอ้โธ่ โธ่ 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 มันต้องซ่อมหื้อมันดี หื้อมันใจ๊งานได้ อย่างใดอย่าง เฮาก็จะต้องสร้างจิตของเฮาเนี่ย หื้อเป๋นคนฮู้ดีฮู้ชั่วขึ้นมาแล้วแก้ไขอะ เป๋นธรรมดาหรอก โอ้ มีใผเกยทำ เกยทำผิดมาก่อนในโลก มันไม่มีอยู่นะ กฎหมายมันเกิดมาทีหลัง อู้มัน คนตี้มันทำผิดกฎหมายเนี่ย มันเกิดก่อนมาแล้ว เถิงมีกฎหมายติดต๋ามมาภายหลังเนี่ย เพราะนั้นน่ะ มีหรอกกฎหมายไว้ระวังระเบียบมันนั่นน่ะ มันต้องเพิ่มขึ้นมา เพิ่มขึ้นมาน่ะ เพราะว่ามันไปต๋ามสังคมเหรอ มันไปต๋ามสังคม จิตคนเฮาเนี่ย ยิ่งต่ำลงมันก็ผิดกฎหมายนักขึ้นนะ เดินน่ะ กิเลสไปจ้ะ โธ่ ตัณหาไปจ้ะ ความอยาก ความเศร้าหมองมันมีอะ โลภ โม โทสัน อิจฉา ริษยา มันสร้างกรรมมา สร้างนั่นข้อนั่นข้อนั่น อย่ามู่กับมัน สร้างขึ้นมาเกิดเกิ่งไว้ เพื่อประโยชน์ตน บ่ได้เอาประโยชน์คนอื่น อย่างเนี้ย ลักษณะอย่างนี้แหละ ตี้เปิ้นฮ้องว่า มันปิดบังอำพราง มีแต่ความคิดตี้จะทำลายกั๋นเนี่ยนะ เพราะนั้นพระพุทธศาสนาเนี่ย เปิ้นตึงเอายาเนี่ย เอายาเนี่ยมาหื้อข้อสัจจะ สัจจะเป๋นศีล มันจะข้อเดียวนะ โธ่ คนเฮาถ้ามันมีสัจจะนะ ตั้งแต่ปาณาบ่ฆ่าก็มีสัจจะละ อทินนาบ่ลักก็สัจจะละ กาเมมุสาสุรา บ่กิ๋นบ่ดื่มบ่ใจ๊ บ่ลักบ่จกเนี่ย กำอู้กำจ๋าบ่ผิดครอบครัวเปิ้นคนอื่นลูกเมีย อย่า สัจจะทั้งนั้น ไอ้กำว่าสัจจะนี่ก็คือศีลนั่นแหละ ศรัทธาญาติโยมตังหลาย ลองกึ๊ดผ่อเต๊อะนะ สัจจะนี่แหละคือความจริง ทุกคนเนี่ย อาตมาขอถามแล้ว ป้ออุ๊ยแม่บ้านนั่งฟังวิทยุลูกหลานก็จ้างเนาะ ใผมาจุเฮาสักคนเนี่ย ทั้งๆ ตี้เฮาฮู้แล้วนะ อย่างสมมุติเนาะ สมมุติยกตัวอย่างเนาะ ลุงกอ นี่แหละเนาะ อยู่บ้านขณะนี้ ลูกมีอยู่สองคน ลูกป้อจายคนนึ่งกิ๋นยา มันลักเอาสตางค์ไปเนี่ย มันลักเอาสตางค์ ฮู้ว่ามันลักนะ แล้วมันมาจุลุงกอว่า "อี่ป้อ ผมบ่ได้เอาไปนะ" เห็นเนี่ย ทั้งๆ ตี้ฮู้น่ะ ป้อมันฮู้อยู่แล้วน่ะ มันยังมาจุป้อมันอยู่น่ะ ว่ามันบ่ได้เอาไปนะ แล้วมันจะเจื้อก่อน่ะ ป้อมันจะเจื้อก่อ ป้อมันหันก็ต๋ายอะ มันบ่เจื้อหรอก ป้อมันก็ฮู้ก่ะ ลุงกอมันก็ฮู้ก่ะ เนาะ ศรัทธาตังหลาย ก็เนี่ย มันจุใผ มันจุเปิ้นฮู้นี่มันบ่ได้หรอก มันบ่ได้นะ เพราะฉะนั้นนะ มันบ่มีก๋านปิดบังอำพรางหยังหรอก สัจจะตั๋วนี้นะ มันหันแล้วเนี่ย ว่า โอ้ ไอ้หมอนี่มันมีสัจจะ ลูกเฮามันมีสัจจะเนี่ย อันนี้แหละ ลักษณะอย่างเดียวกั๋น คนเฮาเนี่ย ลองหันเปิ้นมาทำสิ่งตี้มันจุล่ายหลอกลวงใส่เฮาเนี่ย ว่า โธ่ เฮาฮู้ตันว่ามันจุเฮา เนี่ย หันเนาะ อย่างมัน เอ้า ปอใจ๋หรอ ก็สัจจะมันมีแล้ว มันยังมาเถียง มันยังมาจุเฮาอยู่ เห็น ศรัทธาลองกึ๊ดผ่อนะ กึ๊ดผ่อดีๆ นี่แหละ คนเฮาต้องสร้างสิ่งตี้มันบ่ดีเนี่ย เอาหื้อมันหายไปโดยสร้างดีมาแตน สร้างดีมาแตน สังคมบ่ใจ้ชอบคนขี้จุ สังคมบ่ใจ้ชอบคนตี้อู้จุล่ายกำวอนเนี่ยนะ โอ้ มันบ่จริง ฮู้อยู่ มันบ่จริง ไอ้กำจุกำหลอกเนี่ย มันบ่ใจ้คนใผ เฮายังบ่ชอบ นับประสาอย่างคนอื่นมันจะชอบ มันบ่ชอบหรอก อย่างเดียวกั๋น ถ้าใผ เฮาไปเยียะหื้อคนอื่นเนาะ เปิ้นก็ตุ๊กใจ๋ เปิ้นมาเยียะหื้อเฮา เฮาก็ตุ๊กใจ๋ นี่แหละ พุทธเจ้าเปิ้นถึงบ่หื้อสร้างในสิ่งตี้มันบ่ดี บ่มีสัจจะเนี่ย เพราะฉะนั้นน่ะ คนตี้จะมีก้า จะสร้างคุณก้าของตั๋วเก่าขึ้นมาได้ ข้อตี้นึ่งคือสัจจะ ต้องเป๋นคนมีศีล อู้แต๊ทำแต๊เยียะแต๊ ลองสังเกตดูเต๊อะ คนใดอู้ได้ทำได้ เยียะได้นั่นน่ะ นั่นล่ะ จะได้รับก๋านยกย่องจากสังคม อู้แต๊ทำแต๊ กึ๊ดออกมาก็กึ๊ดแต๊ๆ เป๋นกึ๊ดเปื้อประโยชน์ส่วนรวม บ่ได้กึ๊ดเปื้อประโยชน์ใผ บ่ใจ้เอาประโยชน์ต๋น เนี่ย เพราะนั้นน่ะ สังคมเฮาเนี่ยจะยกย่องคนเนี่ย อย่างอาตมาตึงวันเนี่ย อาตมาผ่อสังคม โอ้ อาตมาบ่เจื้อ อย่างในหละปูนเฮาอย่างเงี้ย ธรรมพระพุทธเจ้ามีเนี่ย ศีลสมาธิมันยัง ปัญญามันยังเอาเปิ้นไปเปลี่ยนเป๋นปัญญา ศีลสมาธิมันยังมี ปานปอเนี่ย โธ่ มีแผวหุ้นแผวแซหยังก็บ่ฮู้เนาะ โกงเปิ้น หลอกลวงเปิ้น จุเปิ้น เอาเปิ้นจ๋นฉิบหายไป โอ้ อย่างอี้ก็มี อย่างเงี้ย หันใก้ๆ เนี่ย เพราะนั้นน่ะ ไอ้ความเป๋นคนตี้บ่มีก้าเลย เฮา คนตี้เปิ้นฮู้เปิ้นก็หันคน คนนี้บ่มีก้าไปเลย เพราะหยัง ก็อู้บ่แต๊นี่ ธรรมอู้ยังเนี่ย อู้ยังและธรรมยังเนี่ย มันเยียะบ่แต๊ มันไปตวยกั๋น ก๋ายกับใจ๋เป๋นคนละตางเนี่ย ซ่อนดาบไว้ตางในจิตใจ๋ เป๋นคนโกดคนงอ คนมืดคนบาปในตางใน เนี่ย ตั๋วเก่านั่นแหละมันตึงฮู้ ศรัทธาตังหลาย ผู้ทำบาปเองย่อมเศร้าหมองเองอะ พุทธเจ้าตึงดำรัสตรัสไว้อะ เพราะนั้น เมื่อคนเฮาจะทำตั๋วเก่าหื้อเป๋นคนมีก้า ข้อตี้นึ่ง คือก๋านเป๋นคนมีสัจจะ ข้อตี้สอง พระสัมมาสัมพุทธเจ้าเนี่ยสอนหื้อคนเฮาตังหลายเนี่ยฮู้จักเสียสละในข้อนี้ จาคะ จาคะ ก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังทรัพย์ ก๋ำลังสมอง สติปัญญาเนี่ย เฮาจะหันว่า คนตี้มันบ่เกยหื้อนี่นะ และลักทรัพย์เนี่ย มันก๋านหื้อเนี่ย มันบ่เกยหื้อนะ จะใดก็เหมือนอย่างว่านะ มันบ้านเฮาเปิ้นฮ้องว่ามัจฉริยะ แปลว่าความตระหนี่ถี่เหนียว มัจฉริยะ ความตระหนี่ถี่เหนียวเนี่ย โอ้ ลองเกิดไปเต๊อะ เปิ้นตึงเล่าตึงลือกั๋นไปสามบ้านเจ็ดบ้านนะ เฒ่า มันตึงว่าเนาะ บ้านใผน่ะ เออ บ้านปู่กอขี้จี้ ได้สร้อยมาตวยแหมนะ เออ แม่อุ๊ยศรัทธาตังหลาย ได้สร้อยมา นั่น บ้านปู่กอขี้จี้ เนี่ย บ้านเนี่ยขอขี้จี้ บ่ตึงว่าอย่างเนี่ย เออ มัน คนขี้จี้เนี่ยมันเป๋นฮ้องว่า มันให้ยาก ให้ได้ด้วยยากเนี่ย มันบ่ยอมจะหื้อเปิ้น เออ บดจะเอานี่นะ โอ้ เฒ่าไปว่าเน่อ คนหมู่นี้นะ อย่าเอาเปิ้นเนี่ย เราโล ไล่กาดกั๋นแล้วเนี่ย โอ้โห เมืองพอไม่มีกั๋นแล้วก็ ปาหาบสะพายถงเปิ้นต่างหากนะ โอ้โห มันตึงบ่ลุ่นบ่จุนอย่างจูโจ๊ก มันย่อมยอมแต่นะ ถ้ามันมีแฮงนักกว่านั้น มันจะไปนักกว่านั้นนะ ว่าอย่างนั้นนะ เอ้ย เนี่ย เปิ้นฮ้องว่า คนบ่เสียสละเนี่ย จะหื้อเปิ้นนะ ว่ามันมีตางหรอก คนตี้บ่เกยเสียสละจะหื้อเปิ้นเนี่ย มันมีตาง เนี่ย ไปผ่อเอาเต๊อะ เพราะบ่เกยเสียสละ เพราะมันติดตระหนี่เนี่ย ติดตระหนี่ ตระหนี่ ตระหนี่นี่แหละ แม่อุ๊ยศรัทธาลูกหลาน โอ้ ตุ๊ลุงยังมาอู้ซื่อแต๊ซื่อว่าอี้ล้ำเหลือ โอ้ ก็มาอู้ซื่อแล้วจะไปอู้ ตุ๊ลุงอู้กดแล้วมันไปถูกอย่างอุ้ย แม่นก็แม่น เอาแม่นก็แม่น เอาอู้ว่า เออ อู้ ตุ๊ลุงอู้กดหื้อหน่อยกะ เออ ไปกดได้จะใด ก็กำอู้มันเป๋นกำฟ้องตั๋วเก่าอยู่แล้วนะ มันเป๋นกำสัจจะ มีสัจจะไปใจ๊ได้เย ฮะ อู้แต๊บ่แต๊เนี่ย เดี๋ยวเขาจะว่า เออ กะ ตุ๊ลุงขี้จุ เนี่ย โชปะกะ โอ้โธ่ ตุ๊ลุงอู้แล้วเจิมได้นี่ มันก็จะโดนนะ ศรัทธาปี้มาอย่างอี้กะ เนาะ มันบ่ใจ้จะใด บ่ใจ้ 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 นี่แหละ เฮาก็ต้องอู้กั๋นซื่อๆ ว่าเนี่ย อู้ตรงไปตรงมานะ บ่ใจ้โกงนะ สระโอ กอไก่ งองู โกงไปโกงมานี่ ไม่เอานะ อันนี้ไม่เอานะ โกงไปโกงมาเนี่ย เมา เมา โกงแบบนั้นไม่เอา มันต้องซื่อไปซื่อมาเนี่ย สัจจะมา สัจจะไป สัจจะไป สัจจะมา มันต้องอู้กั๋นแบบนี้หื้อเข้าใจ๋เนาะ เพราะฉะนั้นน่ะ คนเฮานี่จึงต้องจ๋ำเป๋นต้องมาเสียสละ ก๋านเสียสละเนี่ยสำคัญนะ เปิ้นตึงว่าจาคะ บ่ใจ้ตานะอย่างเดียวนะ ปริจจาคะนี่ก็ตานเนาะ ก๋านบริจาคเนาะ จาคะตั๋วนี้มันเป๋นก๋านเสียสละนะ เออ เข้าของเงินทองสละออกทำบุญ ทำบุญ ทำบุญ อันนี้ก็เป๋นก๋านอยู่ในกลุ่มของเสียสละนะ จาคะเนี่ย สละออกนะ เป๋นว่า แปลว่าสละออก จาคะ ก๋านเสียสละ อาตมาหื้อความกึ๊ด หื้อความฮู้ ปัญญา ปัญญาแก่ศรัทธาตังหลายไปตึงวันเนี่ย อันนี้ก็เรียกว่าจาคะเนี่ย หื้อผญาปัญญาศรัทธาไป ไปกระตุ้นลงไปเดี๋ยวเนี่ย ศรัทธาฮู้หมดหรอก แต่ว่าอย่างว่านะ บางอันก็บ่ฮู้เหมือนกั๋นนะ เนาะ มันต้องอาศัยก๋านอู้ก๋านเตสนาธรรมนี่แหละ คือศรัทธาฟังแล้วศรัทธาจ๋ำหรอก ศรัทธาจ๋ำแล้วศรัทธาก็เอาไปใจ๊ อ๋อ มันเป๋นอย่างนี้ สัจ จะ ความจริง ความจริงคือสัจจะเนี่ย พระเจ้าจึงดำรัสตรัสเลยนะ สัจจัง เว อมตะ วาจา วาจาจริงเป็นสิ่งไม่ตาย นี่แหละ จาคะก็อย่างเดียวกั๋น ก๋านเสียสละ กำอู้ขย่า ปัญญา กำสมอง กำพืชสิ่งต่างๆ เนี่ย กึ๊ดเอามาจากสมอง จากสติ จากปัญญา อย่างอาตมาเนี่ย เขียนหนังสือ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการสารธรรมคำเมือง ดำเนินรายการโดยผู้ช่วยศาสตราจารย์ ดร.วิโรธ อินทนนท์ ดร่วมถิ่นเดียวกั๋น เฮาฮักกั๋นไว้ ช่วยกั๋นสร้างสรรค์ ประเพณีเฮานั้นอย่าหื้อมันเสื่อมคลาย พะโยงอุตสาหะขอวางมือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องตังหลายแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ ก็อยู่อู้จ๋ากับผมวิโรจน์ อินทนนท์ครับ เฮาปะกั๋นวันนี้เฮายังอยู่กับกั๋นด้วยเรื่องของธรรมค่าวธรรมเครืออยู่นะครับ ธรรมตี้เป๋นเรื่องยาวครับ เฮาก็ฮ้องกั๋นว่าเป๋นธรรมค่าวนะครับเนาะ ก็เฮายังอยู่กับกั๋นด้วยเรื่องของพญาพรหมจักรอยู่นะครับ พญาพรหมจักรครับ เป๋นธรรมค่าวตี้ป้อหนานอินสมชัยชมพูของจังหวัดเจียงฮายครับ เปิ้นก็ได้เอามาเรียบเรียง เอามาเขียนหื้อมันเป๋นธรรมค่าวนะครับเนาะ ก็อันนี้ก็เขียนมาเมินละนะครับ ก็เอามาเล่าหื้อกั๋นฟังนะครับเนาะ เนื้อหาสาระตี้มีอยู่ในธรรมครับ ตลอดจนถึงว่าเนื้อเรื่องของธรรมตวยนะครับเนาะ โดยเฉพาะอย่างยิ่งก็คืออันตี้เป๋นเนื้อเรื่องนะครับ ก็เอามาเล่าหื้อกั๋น โอ้ ประเดี๋ยวนี้รัตนสีดานะครับ สีดาเกิดแล้วนะครับเนาะ แล้วก็อันไปอยู่กับป้อฤๅษีลูกนะครับ ประเดี๋ยวนี้อายุได้ 15 ปี๋แล้วนะครับ เอา เปิ้นว่างาม งามอี้นะนะครับ อยู่กับป้อฤๅษีไปก็อัน จ้วยไปเซาะหาหน่วยไม้หัวมันอะหยังตังหลายเนี่ยนะครับเนาะ อันตักน้ำไว้หื้อป้อฤๅษีได้กิ๋นได้ใจ๊หยังไปครับ เฮาก็ยั้งเรื่องของรัตนสีดาเอาไว้หั้นก่อนนะครับเนาะ เฮาก็ปิ๊กมากั๋นนะครับ ประเดี๋ยวนี้เปิ้นว่ามันมีเมืองแถมเมืองนึ่งนะครับ จื้อว่าเมืองปาราณสีนะครับ อันเจ้าพญาตี้ปกบ้านครองเมืองปาราณสีเนี่ย จื้อว่าพญาพรหมทัตว่าอั้นนะครับ ก็อันเมืองปาราณสีนี่ โอ้ เฮาตึงได้ยินกั๋นเริงนะครับเนาะ ผมเอาธรรมค่าวมาเล่าหื้อกั๋นฟังเมื่อใดก็ เอ๊ะ เมืองปาราณสีเนี่ยไอ้น่ะ มันเป๋นจาใดปะล้ำปะเหลือหาไอ้น่ะ เมืองอื่นก็มี มันเป๋นใดบ่าเล่าพ่องไอ้น่ะ ก็อันปาราณสีนั้นเป๋นเมืองเก่าครับนะครับ เมืองเก่าของอินเดีย เปิ้นว่าเมืองเก่าเมืองแก่แต๊ๆ ไอ้น่ะ เจ้นสมัย 2,000 3,000 ปี๋ก็ฮ้องกั๋นว่าปาราณสีน่ะ พดมาจ๋นแผวประเดี๋ยวก็ยังเป๋นปาราณสีนั่นนะนะครับ เปิ้นว่าเจ้นสมัยนั้นนะครับ คือเจ้นสมัยเมื่อธรรมเรื่องนี้เล่ากั๋นเอาไว้เนี่ยนะครับ อันป้อพญาพรหมทัตครับ อยู่ปกบ้านครองเมืองปาราณสี เปิ้นมีพระมเหสีอยู่องค์นึ่ง จื้อว่าสุคันธเกสี พระมเหสีของเปิ้นนี่ก็งามงามกั๋นนะครับเนาะ โอ้ มีเมียงามนะครับ แล้วก็อันมีคนใจ๊แถมนะครับเนาะ อยู่กั๋น โอ้ นะครับ เปิ้นว่าเจ้าเมืองอยู่ปกบ้านครองเมืองด้วยความสุขสงบร่มเย็น คนก็อยู่กั๋นม่วนกั๋นงันกั๋นนะครับ เอา บ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ เมืองใดเปิ้นฮู้ข่าวก็ใค่มาอยู่กั๋นนะครับ เสียอย่างเดียวแต่อั้นน่ะนะ เมืองปาราณสีนี่นะ เจ้าป้อพญาพรหมทัตกับอันสุคันธเกสีปกบ้านครองเมืองมาเนี่ย หาลูกบ่ได้ว่าอั้นนะนะครับ บ่มีลูกครับ เอ๊ะ ปอบ่มีลูกมาเนี่ยนะ ก็อันจาวบ้านจาวเมืองตังหลายก็ม่วนอกม่วนใจ๋ก่ะ เอาเนาะ ถ้าอย่างอี้ ถ้าป้อพญาต๋ายไปแล้วเนี่ยนะ จะเอาใผมาปกบ้านครองเมืองแถมหมอ เพราะอั้นก็เลยต้องไปหาป้อพญาก่ะ จาวบ้านจาวเมืองตังหลายครับ ปากั๋นเข้าไปหาป้อพญาโลด โอ้ ประเดี๋ยวนี้บ่มีลูกลูนี่นะ เนี่ยจะใดก็แล้วแต่เต๊อะนะ ถ้าว่ามีเมียอยู่คนเดียวบ่มีลูก ก็เซาะหาคนตี้สองคนตี้สามมาก่ะไอ้นะ เผื่อว่าจะได้ลูก แล้วอันจะได้มีคนสืบแตนขกูลเนาะ เออ เจ้าป้อพญาพรหมทัตซ้ำอย่างอั้นแถมเมาะนะครับเนาะ ด้วยความฮักเมียของตั๋วเก่าครับ คือสุคันธเกสีเนี่ยนะ เลยบ่มีใผครับ บ่เอาคนอื่นมาผ่อมาแยงมาก๊อย เอามานอนตวยก็ตึงบ่มีนะครับเนาะ ฮักอยู่คนเดียวแต่ยะ ทีนี้ อันเมื่อจาวบ้านจาวเมืองตังหลายมาอู้มาจ๋ากั๋นอย่างอั้นนะครับเนาะ เปิ้นก็เลยอู้กับเมียปู้นก่ะ น้องเหย ประเดี๋ยวเนี่ยเฮาบ่มีลูกนะ อยู่กั๋นมาหลายปี๋แล้วก็บ่มีลูก โอ้ อย่างอี้แล้วเนี่ยนะ ขกูลของเฮานี่มันจะสุดจะเสี้ยงลูนี่ น้องก็เซาะหาลูกหื้อก่ะไอ้นะ โอ้ จะหื้อข้าเจ้าเซาะหาได้จาใดอะไอ้นะ ก็ป้อพญาเนาะนะ ยังบ่ว่าจาใดไอ้นะ นะ ก็อยู่ตวยกั๋น นอนตวยกั๋น กิ๋นตวยกั๋นน่ะ ก็อันเซาะหาเสี้ยงตี้แล้วนะ มันก็บ่มีคนจะมาเกิดตวยอะไอ้นะ ป้อพญาเปิ้นก็บอกหื้อเมียของตั๋วเก่าก่ะ โอ้ ขอกับเตวบุตรเตวดาตี้ไหนก็ได้ดู ไหว้สาเปิ้นก่ะไอ้นะ ก็อันบอกหื้อกับสุคันธเกสีครับ สุคันธเกสีก็เลยเอาครัวเอาของตังหลายกั๋นนะครับเนาะ ไปไหว้สาสักการะปู๋จาเตวบุตรเตวดาตังหลายโล ตั้งจิตอธิษฐานโล โอ้ เนาะ ถ้าบุญเฮายังมีนี่นะ เผื่อว่าจะได้ลูกได้หลานได้อะหยังตังหลายมาเนี่ย ก็ขอหื้อคนมีบุญมาเกิดในต๊องของเฮากำเต๊อะนี่นะ ก็ตั้งจิตอธิษฐานเอาเนี่ยครับ คนบ่มีลูกก็เป๋นอย่างเงี้ย เปิ้นว่าลูกนะครับเนาะ ถ้าบ่มีลูกมานี่นะ มันตึงเซาะไปขอหั้นขอนี่ลูก อันพระธาตุกาเจดีย์ พระเจ้าตุ๊เจ้าตี้ไหนตี้ว่าเปิ้นดีๆ นี่นะ ก็หลั่งไหลกั๋นไปหาขอเปื้อว่าจะได้ลูกลูกนะครับ ก็อันนี้ก็เหมือนเดียวกั๋นเนี่ยครับเนาะ นะ เตวบุตรเตวดาตังหลายตี้ไหนตี้เปิ้นมีตี้เปิ้นว่าดีนะ ก็ไปขอไปนะครับเนาะ แต่ว่าอันตางบ้านเฮานี่เฮาบ่ขอกับผีกับสางนะครับเนาะ แต่ว่าผีสางบ้านเฮานี่ถ้ามันเป๋นอินเดียนี่มันเป๋นเตวดาหมดนะครับ สุขัลลเกสีก็ไปขอเอี้ยครับเนาะ นะ ก็ไปขอเอากับเตวบุตรเตวดาครับ ทีนี้กำขอของอันสุขัลลเกสีนี่นะ มันก็ปุ้นลูกนะครับ พดไปแผวบนสวรรค์จั๊นฟ้าปุ้นลูกนะครับเนาะ ตั๋วของเตวบุตรตี้อยู่บนสวรรค์จั๊นฟ้า เปิ้นว่ามีเตวบุตรต๋นนึ่งครับ อยู่บนสวรรค์จั๊นดุสิตปุ้นนะ อยู่ตี้หั้นมาได้หลายแสนปี๋ละ บุญสมปานก็จะเสี้ยงละอี้นะ ก็มันแยงกอยไปกอยมากะ โอ้ ประเดี๋ยวนี้สุขัลลเกสีใค่ได้ลูกเฮ้ย เฮาจะไปเกิดในต๊องของสุขัลลเกสีนั่นนะอี้นะ ก็อันลวดลงมาจากปุ้นกั๋นนะครับเนาะ บนสวรรค์จั๊นฟ้าครับ ก็เข้าไปอยู่ในต๊องของอันตั๋วของสุขัลลเกสีครับ สุขัลลเกสีก็มานนะครับ ประเดี๋ยวนี้นะ เจ้าป้อเมืองปาราณสีครับ ฮู้ว่าเมียของตั๋วเก่ามานแล้วเนี่ยนะครับ โอ้ ม่วนอกม่วนใจ๋ละ บ่ฮู้นะครับ ในต๊องนั้นจะเป๋นแม่ญิงป้อจายก็บ่ฮู้นะครับเนาะ แต่ก็สั่งหื้อคนตังหลายลูกนะครับ เอาของมาหื้อกิ๋นกะ อันใดดีๆ ลำๆ อะหยังตังหลายเนี่ยนะครับ ต๋ามประสาของคนจะได้ลูกนะครับเนาะ เอา ต๋ามคนประเดี๋ยวนี้เปิ้นว่า มันตึงเห่อกั๋นขนาดนั้นนะครับเนาะ มีอันใดจะหื้อกิ๋นได้พ่องอะหยังตังหลาย เลี้ยงผ่ออย่างดีนะครับเนาะ ทีนี้ก็อันสุขัลลเกสีครับ มานมาได้ 10 เดือนลอ 10 เดือนแล้วก็ครบเวลาแล้วอะครับเนาะ คนนี่มันอยู่ในต๊องมันก็ได้หมดอันน่ะนะครับ 10 เดือนแต่อันน่ะ ถ้ามันเติงเวลา 10 เดือนแล้วเปิ้นตึงไล่เกิดละนะครับเนาะ บ่เกิดเปิ้นก็ตึงไล่เกิดแล้วโลดนะครับ สุขัลลเกสีก็เจ็บต๊องกะนะครับ เอา เจ้าป้อพญาสั่งหื้อคนตังหลายมาแหละนะครับเนาะ แม่จ้างมีตี้ไหนเอามาผ่อมาควายละอี้นะ ถ้าเป๋นประเดี๋ยวนี้ส่งโฮงยาละนะครับ แต่ว่าเจ้นสมัยนั้นก็ไปเซาะหาแม่จ้างมาแหละนะครับ แม่จ้างก็มากั๋นนะครับเนาะ เต๊กๆ บีบๆ กั๋นๆ นะครับ อันได้สักกำเดียวแต่อันนั้นนะครับเนาะ ก็อันลูกตี้อยู่ในต๊องครับ ก็เกิดออกมากะ เอา เกิดออกมาซ้ำได้ลูกเป๋นป้อจายตวยนะครับ เปิ้นว่าผ่อไปแล้วเนี่ยนะครับ ผะอ่อนคนนี้เกิดมามีลักขณาประเสริฐ ลายจักเกิดมีมาตี้ปื๊นป๋าต๋าตึงกู้ ตึงรูปหมู่ดงดาน ฮูปหิมพานต์เมรุมาศ ฮูปปราสาทหอคำ มีจดจ๋ำพร้อมใคร่อยู่ปื๊นใต้ป๋าต๋า เกิดออกมาแล้วนะครับเนาะ อันนี้นะ อัน อ้งตี๋นนี่นะ นะฮะ เป๋นลายจักเน่อนะครับเนาะ เป๋นลายจัก ยึกยึกยักยักครับ อยู่ตังอ้งตี๋นนี่นะ บ่ปอเตื้อนะครับเนาะ ต๋ามอ้งตี๋นเนี่ยนะครับ ก็มีฮูปของสัตว์ป่าหิมพานต์ ฮูปของอันป่าหิมพานต์เนี่ยนะครับ อยู่ตี้อ้งตี๋นตวยลง ปะตั๊บ อันตั๋วของเจ้าพญาพรหมจักรครับ กับเมียครับ ปอได้หันลูกของตั๋วเก่าแล้วเนี่ยนะครับ อันแยงผ่ออ้งตี๋นแล้ว โอ้ เนาะ นะ ลูกของเฮานี่เป๋นต๋นบุญลูกนี่นะ ก็เลยบอกหื้อกับหมู่เสนาอำมาตย์ตังหลายกั๋นนะครับ อันผ่อลูกของตั๋วเก่าหื้อมันดีเน่อนะ ใจ๊มาได้นะ อันหมู่อันนางสนมตังหลายครับ จ้วยกั๋นเลี้ยง จ้วยกั๋นผ่อ ได้เวลาฤกษ์หามยามดีแล้ว ก็เลยฮ้องเอาป้อหมอครับเนาะ ป้อหมอนี่คือป้อหมอเมื่อนั้นนะครับ เปิ้นว่าพราหมณาจ๋ารย์ผู้เฒ่าลูกนะครับ ก็ฮ้องเอาเข้ามาเฝ้ากะ มาแล้วก็มาบอกหื้อป้อหมอลูก โอ้ ป้อหมอจ้วยกอยกำเต๊อะว่าลูกเฮานี่มันจะเป๋นจาใดหายนะ ป้อหมอก็มาแลงมาผ่อมาแยงกอยกั๋นนะครับเนาะ คืออันหมอเนี่ยนะครับ หมอเมื่อนี่นะ สักเตื้อบ่ต้องไปลงเลขลงยันต์นะครับ บ่ต้องเอาเวลาตกฟากตกหมอนตี้ไหนอะนะครับ แต่ว่าผ่อก้าหน้าก้าต๋าบ่ดายเนี่ยนะครับ สักเตื้อเปิ้นก็ฮู้แล้วหรอก แยงไปแยงมา โอ้ พอไปผ่อตังตี๋น ปะโถ ตังตี๋นก็อัน อ้งตี๋นเป๋นก้าฮอยจัก ผ่อไปผ่อมาแล้ว เปิ้นก็บ่อยสาเจ้าพญากะ เอาเนาะ ลูกคนนี้นี่เป๋นลูกดีลูก เป๋นต๋นมีบุญลูกนี่นะ แต่ว่า อันยามหนุ่มยามแน่นอยู่ดีๆ นี่นะ นะ หะอ่อนคนนี้เนี่ยนะ จะเป๋นอันจะมีตุ๊กข์ลูกนะ จะต้องตุ๊กข์โต้ษเคืองขี แต่ว่า อันด้วยบุญสมภารตี้มีอยู่นี่นะ จะเยียะหื้อเคราะห์ใหญ่อันตังหลายเหล่าเนี้ยมันได้หายไป แล้วก็จะมีเตจะฤทธีแก่กล้า